ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล้า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล ยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใคร คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่โต ยามมื้อเช้า มื้อนี้อากาศเปลี่ยนแปลงกันอยู่ตลอดครับ ได้เสื้อกันหนาว ได้น้ำขวดน้อย ได้เสื้อกันฝนมาพร้อมอีกต่างหาก หลังจากนั้นหอบเอาข่าวเข้าเท่าหอนสอนใจครับ ได้ขาถูกเทกย่างโปกเปกโปกเปกข้ามท่งกุนกุนมา ท่ามกลางอุณหภูมิเช้ามื้อนี้ครับ ยามเช้ามีเมฆเป็นส่วนมาก เมื่อวานช่วงบ่ายมาตามนัดฝนตกอย่างหนัก หลายหม่องหลายบ่อนตกรินตกหนักครับ แต่ละจุดแต่ละหม่องแตกต่างกันไป เช้ามื้อนี้มีเมฆเป็นส่วนมากครับ อุณหภูมิ หนาวเย็นกว่ามื้อวานครับ มื้อวาน 27 องศา ในเวลาเดียวกันเช้ามื้อนี้ 26 องศา 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ เวียงจันทน์ ศรีเชียงใหม่ครับ บ้านใกล้กันเหลียวเห็นกัน ไปพุ้นกินปลามาพี้กินข้าว ฟัง 96.5 เสียงจากบ้านหม้อแดนสยามคือกัน 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้ามื้อนี้ 10 เปอร์เซ็นต์ครับ พี่น้องเดินทางไปไสมาไสเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ช่วงบ่ายครับ บ่ายโมงเป็นต้นไป บ้านเฮาศรีเชียงใหม่ บ่ายโมงเด้อพี่น้อง 13 นาฬิกา หลังจากกินข้าวเที่ยงเรียบร้อย เวียงจันทน์พร้อมอีกต่างหาก โอกาสฝนตกบ่น้อยบ่หลายครับ บ่น้อยบ่หลายพี่น้อง 85 เปอร์เซ็นต์ บ่ายโมงครับ บ่ายโมง ฝนจะมาหาพี่น้องเกษตรกร คนกำลังจะตกกล้าดีใจปานหยังละ 85 เปอร์เซ็นต์ ฮอดยามมื้อคืนครับ ฮอดยามมื้อคืนประมาณ 19 นาฬิกา 55 เปอร์เซ็นต์ครับ ให้ว่าตกรินไปฮอด 19 เป็นแฮงขึ้น แฮงค่อยๆ แฮงประมาณนี้ เบิดมื้อเบิดคืนครับ แต่ว่ายามมื้อเช้าประมาณ 10 เปอร์เซ็นต์ รินมาลอกปอกแปก บางหม่องก็บ่ตก นี่คือสภาพดินฟ้าอากาศทางศรีเชียงใหม่เวียงจันทน์ บ้านใกล้กันเหลียวเห็นกันคือกันเป๊ะทุกบาดย่างครับ เอาละครับ เป็นจั่งใดก็อย่าก็ตามครับ ลูกเคยหลานมาคือเก่า นอกจากไฟฟ้ามอด ไฟฟ้าดับ ไฟฟ้าตก ถ้าบ่มีปัญหามาคือเก่า นั่งเว้านั่งจ๋ารายงานโตอย่างเป็นทางการทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม มาพร้อมกับแนวดีมีประโยชน์กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูล กินง่าย กล่องเปล่ากระเป๋า พี่น้องใส่แล้วเก็บไว้ซะก่อน ของเวชภัณฑ์ยากาโน่ พี่น้องฮู้จักดีปานหยัง สรรพคุณแต่ละอย่างแต่ละอย่าง ทางเวียงจันทน์ทุกร้านขายยามีขาย ทุกร้านขายยามีขายครับ เวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เว้าแค่นี้พี่น้องฮู้จักดีปานหยัง นอกจากนั้นอยากได้ยาสีฟันหมอจุฬาทั้งสองสูตร สูตรดั้งเดิม สำหรับคนกำลังปวดเหงือก ปวดแข้ว ปวดฟันครับ สูตรเอ็กต้าดูแลเหงือก เหงือกดีแข้วอยู่ เหงือกบ่ดีแข้วไป รักษาไว้ด้วยยาสีฟันหมอจุฬา สูตรเอ็กต้า และก็สูตรดั้งเดิมสำหรับคนกำลังปวดกินข้าวบ่ได้ อย่าลืมยาสีฟันหมอจุฬาทั้งสองสูตร กาแฟดอกเตอร์เจ เจ้าของเดียวกัน มีขายอยู่ไส พี่น้องเวียงจันทน์ครับ ศูนย์ใหญ่ฮ้านขายยาใสสะอาด ตลาดแลงหนองด้วงครับ ไปเอาอยู่หั่น แต่ว่าอยากได้คำจักเส้น ทองเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ ทองคำราคาลดลงไป 50 บาท เมื่อวานบ่หลายครับ เพียง 50 บาท บ่ว่าถูกบ่ว่าแพงก็ไปเอาคือเก่า พ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขยคนใหม่ พ่อปู่แม่ย่าเตรียมมัดแขนเอาลูกใภ้คนใหม่ เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ ไปเอาอยู่ไสครับ ทางเวียงจันทน์ ฮ้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง เว้าแค่นี้พี่น้องฮู้จักดีปานหยัง อยู่ตึกชั้น 2 ต่อหน้าบันไดเลื่อนครับ ออกจากฮ้านขายคำครับ อยากได้น้ำปลาแดกแซ่บนัว แซ่บๆ ที่พี่น้องประทับจิตประทับใจ กำลังขายดิบขายดีครับ ผลิตนำจนบ่ทันพี่น้อง เฮ็ดนำจนบ่ทัน น้ำปลาแดกแซ่บนัว ครัวยิ้มพุง น้ำปลาร้าปรุงรสแซ่บนัว ครัวยิ้มพุง ทางเวียงจันทน์ หาซื้อง่ายครับ อยู่ฮ้านสิ้นดาดอิ่มพุง บ้านสีส้มซื่น เก้าเลี้ยว เมืองศรีโคตร หรือว่าจะบ่ต้องนำไป โทรไปหาเบอร์นี้ก็ได้ โทรไปหาเบอร์นี้ได้ครับ 55202820 55202820 ครับ ข้ามมาทางศรีเชียงใหม่บ้านเฮา มื้อนี้วันศุกร์ คุณหมอดอดใจดี นายแพทย์จามิกรใจดี ผู้อำนวยการโรงพยาบาลศรีเชียงใหม่คนปัจจุบันครับ เปิดคลินิกตามปกติ เช้าเปิด แลงเปิด หลานน้อยไข้ พ่อแม่เป็นไข้ พ่อตู้แม่ใหญ่เป็นไข้ หลวงพี่หลวงพ่อเป็นหวัดเป็นไอ เป็นไข้เป็นหนาว ไปใช้บริการได้ อยู่คลินิกนายแพทย์จามิกร คุณหมอดอด คุณหมอดอดใจดี หลายคนครับ ถามมาคุณหมอดอดใจดี คุณหมอดอด คุณหมอดอด เบอร์โทรเบอร์ใด จองคิวได้ สอบถามได้ครับ ปรึกษาได้ในเวลาที่บอกมาครับ วันศุกร์เปิด 7 โมงเช้า ฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลง ฮอด 2 ทุ่มครึ่ง 083 676 9581 083 676 9581 ออกจากคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้ฉลองวันคล้ายวันเกิดคนเกิดวันศุกร์มื้อนี้ มื้อนี้มื้อฉลองตำแหน่งพร้อม ฉลองวันคล้ายวันเกิดคนเกิดวันศุกร์ ไปเอาเนื้อสดๆ เฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น บ่ผ่านการแช่แข็ง ไปเอาอยู่ไสครับ อูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพัดพร้าว พี่น้องไปใช้บริการกันหลายครับ มื้อวานจนยามมื้อแลงยามมื้อคืนเปิดไฟขายมื้อนี้ ไต้ไฟขายครับ มื้อคืนนี้ก็ได้ ประมาณเกือบทุ่มหนึ่งยังไต้ไฟขายอยู่ อูดเนื้อสดขายดิบขายดีครับ เอาไปใช้บริการ อูดเนื้อสดทางโค้งบ้านพัดพร้าว เนื้องัวสดๆ เฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ กิโลละ 200 บาทเท่านั้น กิโลละ 200 บาท มีหม่องเดียวครับ ต้องอูดเนื้อสดทางโค้งบ้านพัดพร้าว สั่งหลายเสี่ยอูดใจเกินล้านคูณสอง ส่งฮอดหม่องแถมพร้อมอีกต่างหาก อูดเนื้อสดทางโค้งบ้านพัดพร้าว ผู้ใดก็ฮู้จัก ไปสะดวกมาสบาย จอดรถ สะดวกสบายหายห่วงครับ ออกจากอูดเนื้อสด อยากได้หนังไปฉาย แอร์ภาพยนตร์บ้านห้วยทรายครับ หนังไทย หนังจีน หนังฝรั่ง มีให้เบิด มักแบบใด ซอดแจ้งจ่างป่าง ราคาถูก ราคาประหยัด งานบุญ งานบวช งานฌาปนกิจต่างๆ งานบวงสรวง อย่าลืม แอร์ภาพยนตร์บ้านห้วยทราย ใช้บริการก็ได้ ใกล้บ้านเฮา บ่ต้องไปจ้างฮอดเมืองอุดรขอนแก่นครับ บ่ต้องไปไกล มาบ้านห้วยทรายกับหนังสามหน่วยครับ หน่วยหนึ่งสายบ้านพันพร้าว หน่วยสองสายบ้านห้วยทราย หน่วยสามอาจจะสายทางท่าบ่อก็ได้ ในมื้อเดียวกัน เพราะว่าเพิ่นมีสามหน่วย เพิ่นนี่บ่ธรรมดา นี่คือแอร์ภาพยนตร์บ้านห้วยทรายครับ ออกจากแอร์ภาพยนตร์บ้านห้วยทราย เดินทางต่อ อยากติดตั้งแอร์บ้านมื้อนี้ราคาถูกได้ของแถม ต้องร้านเต่าทอง 24 ของเจ๊เต่า ตั้งแต่กี้ตั้งแต่ก่อนพี่น้องฮู้จักดีในนามร้านเต่าทอง 24 ร้านเต่าทอง 24 ขายเครื่องดื่มซอดแจ้งจ่างป่างครับ ไม่มีหลับไม่มีนอน ต้องยกให้เพิ่น ร้านเต่าทอง 24 ขายเครื่องดื่ม ณ วันนี้ในฐานะน้องใหม่ขอไต่ดาว เอาแอร์บ้านมาบริการพี่น้อง ราคาถูกพร้อม ติดตั้งแอร์บ้านมื้อนี้จากร้านเต่าทอง 24 ได้ของแถมพร้อม ไปเอาอยู่ไส กับเจ๊เต่า ร้านเต่าทอง 24 ด้านซ้ายมือ ห่างจากแยกไฟแดงนาม่วงเข้าไป 300 เมตร ด้านซ้ายมือ ตึกสีเหลืองเอกลักษณ์ของร้านเต่าทอง 24 ฝั่งตรงข้าม กำลังทาตึกสีเหลือง กำลังสร้างตึกสีเหลือง นั่นก็เต่าทอง 24 ครับ เจ๊เต่าลาวย่างไปเบิ่งซุมื้อซุมื้อ ย่างไปเบิ่งยามมื้อเช้า ไปเบิ่งยามมื้อแลงครับ พวกนี้บ่ธรรมดา ดีใจที่จะได้โชว์รูมขนาดใหญ่เกี่ยวกับแอร์บ้าน สำหรับพี่สำหรับน้อง ทุกหลังคาเรือน งานราชการ งานต่างๆ วัดวาอารามต่างๆ ต้องการแอร์ ติดตั้งแอร์ หรือว่าราชการทุกส่วน ทุกห้างร้าน ทุกบริษัทต้องการติดตั้งแอร์ ไปเอาอยู่ร้านเต่าทอง 24 ไม่ผิดหวัง ได้ราคาถูกพร้อม ได้ของแถมพร้อม นี่คือเจ๊เต่า ร้านเต่าทอง 24 คนกองนางโดยกำเนิด สะดวกสบายหายห่วงครับ หลังจากนั้นลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ กู้เงินยืมเรียนได้ 13 สาขา มักสาขาใดไปเลือกเรียนได้กับวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ รับบ่อั้น รับสมัครซุมื้อ บ่เว้นวันเสาร์วันอาทิตย์ ดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพหายห่วง แต่ว่าคนสวนยางครับ น้ำยางได้ราคาดีครับ ราคากำลังถืกใจคนสวนยาง แต่ว่าน้ำยางบ่ไหล ไหลบ่คัก ไหลบ่ดี แล่นหนีฝนอีกต่างหาก ถ้าน้ำยางบ่ไหล ไหลบ่คัก อย่าลืมใส่นาโนพลัสกับบิ๊กซัน ยาทาหน้ายางสูตรสองพลังครับ ยาทาหน้ายางสูตรสองพลัง นั่นคือนาโนพลัส บิ๊กซัน มีจำหน่ายขายกันอยู่ไส ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ เป็นตัวแทนจำหน่าย ดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อย บ้านหม้อ เป็นตัวแทนจำหน่าย สังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ เป็นตัวแทนจำหน่าย ใกล้หม่องใดใช้บริการหม่องหั้น นาโนพลัสกับบิ๊กซัน ใช้ดีแล้วบอกต่อครับ ท่ามกลางอุณหภูมิเปรียบเทียบเช้ามื้อนี้บ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ ท่อกัน 26 องศาเซลเซียส มีเมฆเป็นส่วนมากยามมื้อเช้า โอกาสฝนตกบ่น้อยบ่หลายครับ ริมมาลอกปอกแปก บ่น้อยบ่หลาย ริมมาลอกปอกแปก 1 เปอร์เซ็นต์ แต่ว่าช่วงบ่าย ช่วงบ่ายครับ บ่ายโมงเป็นต้นไปเด้อพี่น้องเอ้ย อากาศเปลี่ยนแปลงกันอยู่ทุกนาทีครับ เปลี่ยนแปลงกันอยู่ทุกนาที บ่ายโมง เมื่อกี้เนี่ยครับ เมื่อกี้ช่วงเวลา 6 โมงธรรมดา 6 โมงตรงๆ โอกาสฝนตกถึง 80 เปอร์เซ็นต์ แต่เดี๋ยวนี้ครับ เปลี่ยนแปลงแล้วพี่น้อง เปลี่ยนแปลงแล้ว บ่ายโมงเหลืออยู่ 33 เปอร์เซ็นต์ ไปถึง 55 เปอร์เซ็นต์ ช่วงค่ำประมาณทุ่มหนึ่ง เห็นบ่ครับ ขนาดส่ำนี้ยังเปลี่ยนแปลงส่ำนี้ นี่คือสภาพดินฟ้าอากาศทางบ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ ท่อกันเป๊ะ เปลี่ยนไปนำกันครับ เพราะว่าบ้านใกล้กัน ไปยามทางผาตากเสื่อจักหน่อย ผาตั้งดงต้อง ห้วยไซงัว ผาตากเสื่อ ยอดภูผาตากเสื่อ อุณหภูมิท่อกันกับภาคพื้นดินครับ เช้าเดี๋ยวนี้ 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 0 เปอร์เซ็นต์ แต่ว่าช่วงบ่าย บ่ายโมง 36 เปอร์เซ็นต์ แล้วก็รอบยามมื้อค่ำทุ่มหนึ่ง 40 เปอร์เซ็นต์ครับ เปลี่ยนแปลงกันอยู่ตลอดทุกนาที เมฆไหล เมฆไหลพี่น้อง ไหลมาไหลไปไหลหนีอยู่พอปานนั้น มีเมฆเป็นส่วนมาก 26 องศาเซลเซียส ผาตากเสื่อ พาพี่น้องไปยามทางภูเรือจังหวัดเลย หม่องเทอร์โมมิเตอร์ใหญ่จักหน่อย ภูเรือจังหวัดเลยเดี๋ยวนี้ครับ ความหนาวความเย็นยกให้แน่นอน หนาวเย็นกว่าบ้านเฮา บ้านเฮา 26 ภูเรือ 23 ครับ 23 24 องศา โอกาสฝนตกยามมื้อเช้า 10 เปอร์เซ็นต์ ไปภูเรือเตรียมฮ่มไปพร้อม เสื้อกันฝนไปนำครับ แล้วก็ช่วงประมาณ 10 โมงเช้าครับ เดี๋ยวนี้ประมาณ 10 เปอร์เซ็นต์ ฝนรินมาล็อกปอกแปก แต่ว่า 10 โมงเช้าภูเรือ โอกาสฝนตก 45 เปอร์เซ็นต์ ไปจนฮอด 50 เปอร์เซ็นต์ ตกหนักไปจนฮอดประมาณทุ่มหนึ่งครับ นี่คือภูเรือจังหวัดเลย มื้อนี้เดี๋ยวนี้พร้อมอีกต่างหาก แต่ว่าช่วง 10 โมงเช้าฝนตกหนัก 45 เปอร์เซ็นต์ รอบค่ำรอบยามมื้อแลง 4 โมงแลง 50 เปอร์เซ็นต์ นี่คือทางภูเรือ มื้อนี้เตรียมฮ่มไปนำครับ เอาละครับ จากภูเรือบ้านเฮาพาพี่น้องไปเที่ยวญี่ปุ่นจักหน่อย พาไปญี่ปุ่นครับ ผู้ใหญ่วิชัยอยากไปก่อนหมู่ ไปญี่ปุ่น ผู้ใหญ่ตุ๊พร้อม ผู้ใหญ่ตุ๊สงสัยไปอยู่ญี่ปุ่น บ่ได้ยินเสียงโดนแล้วครับ ผู้ใหญ่วิชัยพร้อม ผู้ใหญ่ใส ป่าสักใต้หมู่ 4 ท่านกำนันเพิก มื้อวานประชุมกรรมการตำรวจนำกัน ท่านกำนันเพิกก็บ่ โทรศัพท์หลายคัก จักสายใดเป็นสายใดล่ะครับ นั่นคือทางกำนัน มื้อนี้ขออนุญาตไปพักผ่อนนำหมู่นี่เป็นหยัง แต่ว่าเวียกราชการงานเมืองหลาย สงสัยบ่ได้ไปละ 16 องศาเซลเซียสทางญี่ปุ่น เดี๋ยวนี้ 8 โมงกว่าครับ ญี่ปุ่นเร็วกว่าบ้านเฮา 2 ชั่วโมงครับ เวลาเร็วกว่าประเทศไทย 2 ชั่วโมง เดี๋ยวนี้ 8 โมงกว่า ทางญี่ปุ่นอุณหภูมิ 16 องศาเซลเซียส เย็นสบายๆ โอกาสฝนตก 10 เปอร์เซ็นต์ ท่อกันกับทางผาตากเสือครับ ท่อกันกับทางผาตากเสือภูเรือประมาณนี้ นี่คือเช้ามื้อนี้ทางญี่ปุ่น มักกินอาหารญี่ปุ่นคือจั่งไอ้เสียงหมอก คนเกิดวันศุกร์ทางกรุงเทพฯ ลาวไปอยู่ปี 2 ปีพุ้น บ่ธรรมดา เว้าภาษาญี่ปุ่นนี่ปอพุ้นละ ไอ้เสียงหมอกเฮา นั่นคือคนมักอาหารญี่ปุ่นครับ จากญี่ปุ่นพาพี่น้องไปทางยุโรป สวิตเซอร์แลนด์ ขายหมากปาล์มได้ราคาดี 5 บาทกว่าสบาย ไปเที่ยวสวิตเบิ่งจัก 3-4 มื้อ ไปทางสวิตท่าน ผอ. เชษฐ์ กันนรงค์ครับ แต่ว่าลาวมักหนาวมักเย็น แต่ว่าสู้โคกห้วยหินลาดบ่ได้ โคกห้วยหินลาดเย็นสบายกว่ายามพักแรมลูกเสืออดีตเพิ่นว่า ทางสวิตเซอร์แลนด์ครับ 7 องศาเซลเซียส เดี๋ยวนี้ตี 1 กว่ามีเมฆมาก โอกาสฝนตก 15 เปอร์เซ็นต์ นี่คือทางสวิตเซอร์แลนด์ทางยุโรป แตกต่างกันกับบ้านเฮาครับ จากสวิตเซอร์แลนด์ ผู้ใหญ่ม่วนบ้านฝางบ่ได้ไปสวิต เพราะว่านอนเฝ้าสวนปาล์ม ย้านคนมาลักหมากปาล์ม ย้านคนมาลักเอาหมากปาล์มไปขายครับ นอนเฝ้าสวนปาล์มดีกว่า ผู้ใหญ่ม่วนบ้านฝาง ลืมบ่ได้ พาพี่น้องไปเที่ยวเชียงขวางครับ นี่ไอ้เพ็งหนองแตงเดี๋ยวนี้กำลังเดินทางไปเมืองเชียงขวาง ความหนาวความเย็นเดี๋ยวนี้ 6 โมงกว่าทางเชียงขวาง 20 องศาเซลเซียสครับ 20 องศาเซลเซียส เย็นสบายสบาย โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ประมาณ 10 เปอร์เซ็นต์ รอบบ่าย รอบ 10 โมงเช้า 20 เปอร์เซ็นต์ แต่ว่ารอบบ่ายครับ บ่ายโมงเป็นต้นไป 1 โมงยามมื้อเว็น หลังจากกินข้าวเที่ยงแล้ว โอกาสฝนตกถึง 55 เปอร์เซ็นต์ ไปจนฮอด 7 โมงยามมื้อคืนหรือว่าทุ่มหนึ่งครับ นอกจากนั้นก็ค่อยลงเหลืออยู่ 10 เปอร์เซ็นต์ นี่คือสภาพดินฟ้าอากาศ ความแตกต่างกัน แต่ละจุดแต่ละหม่องบ่คือกันครับ ทางเชียงขวาง หลวงพระบาง แม้กระทั่งทางญี่ปุ่น ทางสวิต ทางบ้านเฮาภูเรือ ผาตากเสือ มื้อวานทางเมืองอุดรครับ ยามมื้อแลงก็ตกบ่แฮงครับ ตกบ่แฮง ทางเข้าเมืองอุดรแถวทางรถไฟครับ หม่องกำลังก่อสร้างพืชสวนโลกอยู่นั่นล่ะ ทางรถไฟทางเข้าเมืองอุดรด้านซ้ายมือครับ ตกบ่หนัก ตกบ่แฮง แต่ว่าบ้านเฮาช่วงเวลาเดียวกันตกแฮงครับ ทางศรีเชียงใหม่ นี่คือโลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังประจำเช้าวันที่ 15 เดือนพฤษภาคม พุทธศักราช 2569 ตรงกับวันศุกร์ แรม 14 ค่ำ เดือน 6 ปีมะเมียครับ ตำรับตำราพ่อแม่ครูบาอาจารย์มื้อนี้บอกว่าห้ามทำการมงคลทุกอย่างทุกแนว ห้ามเฮ็ดงานมงคล จัดงานดองงานแต่งงานบุญงานบวชขึ้นบ้านใหม่ เปิดกิจการร้านค้าใหม่ ออกรถใหม่ป้ายแดง บ่ดีครับ ห้ามทำการมงคลทุกอย่างทุกแนวเด้อมื้อเนี้ย แต่ว่ามื้ออื่น วันเสาร์มื้อหวยออก มื้ออื่นนี่ดีทุกอย่างทุกแนว พี่น้องอยากเฮ็ดหยังเฮ็ดเลยครับ สร้างเฮือนสร้างบ้าน ยกเสาเอกเสาโท จัดงานดองงานแต่ง ทุกอย่างทุกแนว เปิดกิจการร้านค้า ออกรถใหม่ป้ายแดงดี ทำการมงคลทุกอย่างดีเลิศประเสริฐศรีคูณสอง พวกนี้บ่ธรรมดา มื้ออื่น วันเสาร์ แต่ว่าวันอาทิตย์วันจันทร์ สองมื้อต่อกัน ห้ามทำการมงคล ก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีบอกไว้ว่าจั่งซั้น ลูกขดาเอามาบอกต่อครับ ด้วยความปรารถนาดีกับกาโน่ ปอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 กกดาบ 500 แบบแคปซูลกินง่าย แต่ว่าหลานชายหลานสาว ลืมตาเบิ่งโลก คลอดมาเมื่อคืนฮ้องแหวะแหวะ มาตั้งแต่ 6 ทุ่ม 1 นาที ถือว่าเกิดวันศุกร์ครับ คนเกิดวันศุกร์ดวงดีวาสนาส่งนี่บ่ทุกข์บ่ยาก คนเกิดวันศุกร์ แม่นบ่ ไอ้เสียงหมอก ท่านรองประธานหัวหน้าสมพรสายใต้เห็นบ่ ได้เป็นใหญ่ครับ ได้เป็นรองประธานหัวหน้าสมพรสายใต้พร้อม นี่ดวงวาสนาคนเกิดวันศุกร์ ได้เป็นใหญ่เป็นโต มีอาชีพการงานบ่ทุกข์บ่ยาก แม่นบ่ ท่านรองสัง รองนายกเทศมนตรีเทศบาลตำบลศรีเชียงใหม่ มื้อวานก็เว้าพื้นเว้าขวัญท่านรองสังอยู่ ในที่ประชุมก็ได้ประมาณนั้น เอา ขออนุญาตเว้าพื้นก็แล้วกัน ต้องถามท่านผู้กองเถียนครับ เข้าร่วมประชุมแทนนายก อบต. พันพร้าวมื้อวานนี้ ประชุมตำรวจ กรรมการตำรวจครับ เอาละครับ ขออนุญาต หลานชายหลานสาวคลอดมาเมื่อคืนว่าจั่งใด มาแล้วครับ มาแล้ว มาแล้ว อาจารย์พินโยบอกยกมือไว้ ส่งไปให้ ส่งมาให้แล้ว ส่งมาให้แล้ว มาแล้วครับ อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ดวงวาสนาคนได้หลานชายหลานสาว เอ้า เฒ่าเฮืองเฒ่าหมอน เอามือลง อย่าฟ้าวยกมือทางตลาดสวนมอน ยังบ่ได้หลานชายหลานสาว คนได้หลานชายมื้อนี้ ขอแสดงความดีใจนำครับ เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศเจ้าของ ดวงวาสนาบักคำน้อยหลานชายครับ เพิ่นผู้ว่านี่ใหญ่ขึ้นมาบ่ธรรมดาเด้เนี่ย ตั้งแต่น้อยครับ เป็นเด็กน้อยมักม่วน มาเป็นวัยรุ่นก็มักม่วน มักเว้า มักจา ซื่อสัตย์และก็ใจบุญครับ มีสติปัญญาดี มักเรียนหนังสือปัญญัง ใฝ่สูง ฮู้จักเก็บออม ใหญ่ขึ้นมามีตำแหน่งหน้าที่การงานดี อายุหลายขึ้นจะเป็นคนดี มีทรัพย์มาก นั่นเห็นบ่ ถ้าเกิดวันศุกร์เป็นจั่งซั้นเด้ เป็นจั่งซั้น บ่อึดบ่อยาก บ่ทุกข์บ่ยาก นาสองทงสามทง ปานผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ เพราะเราเกิดวันศุกร์คือกัน สำหรับนั่นคือดวงวาสนาของหลานชายเกิดวันศุกร์บักคำน้อย สำหรับพี่น้องได้หลานสาวเกิดวันศุกร์มื้อนี้ตั้งแต่ 6 ทุ่ม 1 นาทีเป็นต้นมาครับ คนได้หลานสาวที่เกิดวันศุกร์ หลานสาวอีน้อยเฮา เกิดวันศุกร์ใหญ่ขึ้นมากับคุณตาจ๋า คุณยายจ๋าแล้วครับ เสียงเจี๊ยะแจ้วอ่อนหวานตั้งแต่เช้า หลายคนคึดฮอดลูกฮอดหลาน บ่คือพ่อยาวเด้ พุทธชัยใจเชื่อน่ะ แล่นนำก้นยาบๆ มีตั้งแต่หลานสาวครับ สามใบเถาเพิ่น เอาละครับ หลานสาวผู้นี้ใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี มักชีวิตสันโดษ อ่อนโยน เฉลียวฉลาด มักเรียนหนังสือ มีผู้ให้ความเมตตา มักเฮ็ดงานอิสระ งานด้านการเงิน การธนาคาร บริษัท ห้างร้านต่างๆ นักร้อง นักแสดง งานวรรณกรรม วรรณศิลป์ งานรื่นเริงบันเทิงใจ อนาคตมีความเจริญรุ่งเรืองดียิ่งนักแล นี่คือดวงวาสนาของหลานสาวหลานชายที่เกิดวันศุกร์ อาจารย์พินโยบอกไว้ว่าจั่งซั้น ลูกคือละเอามาบอกต่อ แต่ว่าที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันศุกร์มื้อนี้ครับ อ้าว ชมรมสมาคมคนเกิดวันศุกร์ บ่ว่าทางโพน ท้าวหมอนตลาดสวนมอนก็เกิดวันศุกร์ ท้าวเฮืองเกิดวันอาทิตย์ อวยพรให้ท้าวหมอนเจ้าหน่อย ลาวทางตลาดสวนมอนลาวเกิดวันศุกร์ นี่เกิดวันศุกร์ แล้วก็ท่านรองประธานหัวหน้าสมพรสายใต้ก็เกิดวันศุกร์ ไอ้เสียงหมอกทางกรุงเทพฯ ฟังทางออนไลน์ครับ เกิดวันศุกร์ เสียงขอดลูกพระบาท นี่ก็เกิดวันศุกร์คือกัน แล้วก็ท่านรองสัง รองนายกเทศมนตรี เทศบาลตำบลศรีเชียงใหม่ครับ มือขวา มือขวาของนายกผู้ชงครับ วันธรรมดา ท่านรองสัง นี่มือขวาครับ ประเภทมรรคทายกวัด เฮ็ดงานสองอาชีพ เฮ็ดให้โดนปัญญังเพิ่นว่า แล้วก็ผู้ใหญ่ชัยบ้านโคกหนองแวงพร้อม ผู้ใหญ่ใสป่าสักใต้หมู่ 4 พร้อม โอ้ หลายคนเกิดวันศุกร์ มื้อนี้ดวงวาสนาคนเกิดวันศุกร์ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่มครับ คนเกิดวันศุกร์ มื้อนี้ เอา อย่าลืมไปเอาเนื้อมาฉลองกัน ตุ้มโฮมฮักแพงแบ่งปันฉลองนำกัน คนเกิดวันศุกร์ อย่าลืมไปเอาวิสัยอูดเนื้อสดทางโค้งบ้านพันเผ่า มื้อนี้คนเกิดวันศุกร์ครับ มื้อนี้คนเกิดวันศุกร์ อ้าว ผู้ใหญ่วิชัยอย่าฟ้าวคุย เงียบๆ จักหน่อย เงียบๆ จักหน่อยครับ คนเกิดวันศุกร์มื้อนี้ครับ ท้าวหมอน ท้าวหมอน อย่าฟ้าวคุย เงียบๆ จักหน่อยอยู่ทางตลาดสดมอนเวียงจันทน์ครับ เฮจนๆ อย่าลืม น้ำปลาแดกแซ่บนัวครัวอิ่มพุงครับ ทางตลาดสดมอน คนเกิดวันศุกร์มื้อนี้มีเงิน มีเงินเหลือก็ควรเก็บออมไว้ใช้ในยามจำเป็นบ้างจักหน่อย อย่าใช้เบิดหลาย คนเกิดวันศุกร์แม่นบ่ ท่านรองสัง ห้วย ภาษีสังคมหลายนี่แล้ว เพิ่นสิว่า มีเงินเหลือก็ควรเก็บออมไว้ใช้ในยามจำเป็นบ้างจักหน่อย เจ้าของเองมักจะบ่ได้ใช้จ่ายเงินของเจ้าของเองครับ แต่กลับถูกนำไปใช้เพื่อสังคมคนอื่นเป็นจำนวนมาก แม่นบ่ผู้ใหญ่วิชัย โอ้ย ซะแม่นถืกคักเพิ่นว่า ซะแม่นถืกคักถืกแน่ จะได้โชคได้ลาภเป็นทรัพย์สินเงินทองครับ สาธุ ควรปรับความเข้าใจกับคนรอบข้างให้ดี มีรายได้จากงานพิเศษ จะได้ฟังหลักธรรมคำสอนที่ดีของพ่อแม่ครูบาอาจารย์ จะได้คบหาคนดีมีความรู้ความสามารถ แม่นบ่ แม่นหรือบ่แม่นครับ นี่ลองพิจารณาเบิ่ง ควรระมัดระวังเรื่องการเงินให้ดี จะได้คบหาสมาคมกับศิลปิน มีความสุขสดใสร่าเริง จะได้โชคได้ลาภ ลาภผลเงินทองและบริวารที่ดียิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันศุกร์มื้อนี้ อาจารย์ภิญโญบอกไว้ว่าจั่งซั่น ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้วันศุกร์ เปิดคลินิกตามปกติ เช้าเปิดแลงเปิด จองคิวได้ 0836769581 วันนี้ในอดีตครับ ย้อนไป มื้อนี้ในอดีตย้อนไปเมื่อปีพุทธศักราช 2552 ครับ 2552 วันที่ 15 พฤษภาคม ตรงกับคริสต์ศักราช 2009 มื้อนั้นครับ มื้อนั้นเป็นมื้อเกี่ยวกับประเทศไทย มื้อเปิดแล่นรถไฟฟ้า BTS ครับ ความทันสมัย นี่คือมื้อเปิดแล่นรถไฟฟ้า BTS ข้ามแม่น้ำเจ้าพระยาครับ แล่นข้ามแม่น้ำเจ้าพระยา จากสถานีสะพานตากสิน จากสถานีสะพานตากสินครับ หลายคนอาจจะได้ไปนั่งไปขี่แล้ว ถึงสถานีวงเวียนใหญ่ เป็นครั้งแรกที่รถไฟฟ้าแล่นข้ามจากฝั่งพระนคร จากฝั่งกรุงเทพฯ ไปฝั่งธนบุรีครับ มื้อแรก 15 พฤษภาคม 2552 ครับ นั่นคือมื้อที่กำเนิดเกิดรถไฟฟ้า BTS ข้ามฟากมื้อแรก 15 พฤษภา ปี 2552 แต่เฮาเจ้าข้อยอยู่ไสมื้อนั้นจำได้บ่ หลายคนจำบ่ได้ โอ้ จะมาเฮ็ดหยังอยู่ไส เฮ็ดเวียกอยู่ไส ค้าขายอยู่ไส บ่ฮู้จัก เอามาเว้าสู่กันฟังครับ วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน ถ้าพี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา มื้อวานนี้ประชุมครับ ฝากหาท่านรองสังเด้อ ฝากหาท่านรองสังครับ ได้ประสานกับหมวดกล้อง หัวหน้ากล้องเรียบร้อย ประสานหมวดกล้อง ประสานไปทางหมวดถนนครับ หรือว่าหมวดการทาง ทางพระธาตุบังพวนครับ เพิ่นเอาเหล็กออกเรียบร้อย เพิ่นเอาเหล็ก เอาน็อต เอาเหล็กออกเรียบร้อย สามารถเปิดเป็นทางย่างไปเฮ็ดบุญตักบาตรได้อยู่หน้าวัดธาตุดำครับ สามารถไปเปิดออกได้ นี่เพิ่นบอกว่าให้พี่น้องไปเปิดออกโลด ว่าซั่นว่า บ่ต้องล่ารายชื่อยากดอก ไปเปิดได้ครับ ไปเปิดใช้ได้ เพิ่นเอาเหล็กออกเรียบร้อย ท่านรองสังสั่งทีมงานเทศบาล นายกผู้ชงก็ประชุมอยู่นำกันเมื่อวานครับ ไปสามารถไปเปิดออกไปได้คือเก่า เพิ่นจะปิดเฉพาะช่วงมื้อปีใหม่ มื้อสงกรานต์ ช่วง 7 วันอันตรายครับ จะปิด ย้านพี่น้อง เพิ่นก็เลยล็อกน็อตไว้จักหน่อย ย้านพี่น้องไปยกออก ช่วงหัวเลี้ยวหัวต่อ 7 วันอันตราย ย้านเกิดอุบัติเหตุเพศภัย มื้อนี้ เช้ามื้อนี้ สามารถไปยกออกได้ ยกออกไว้นั่นแหละครับ ทั้งสองฝั่งนั่นละ อยู่เกาะกลางถนน ยกออกเพื่อพี่น้องจะได้สัญจรไปมา แต่ว่าหม่องหั่นครับ มื้อวานก็โสกัน มื้อวานโสกันอยู่เด้ โสกันเรื่องหม่องนี้แหละครับ หน้าวัดธาตุดำนี่ละ เพราะว่าเป็นทางม้าลายครับ ทางม้าลายพี่น้อง สำหรับให้คนย่าง ย่างไปทำบุญตักบาตร ข้ามไปข้ามมาชุมชนวัดธาตุดำ ย่างไปเฮ็ดภารกิจงานสีดงสีดำได้เบิด หม่องหั่นย่างครับ บ่แม่นหม่องกลับรถ หลายคนไปกลับรถอยู่หั่น โอ้ย ล้อหลังติดซะแล้ว เลี้ยวจ้อเด้ เลี้ยวจ้อล้อหลังติด ย้ายโยกซ้ายโยกขวา โยกซ้ายโยกขวา ถอยไปถอยมาอยู่หั่นครับ 3 นาที 4 นาทีบางคันน่ะ ล้อหลังติดไปได้ตั้งแต่ล้อหน้า เพราะว่าจังหวะตีโค้งอันตรายคัก หม่องหั่นเพิ่นบ่ให้กลับรถ เพิ่นให้คนย่างข้าม เพราะว่าเป็นทางม้าลายครับ คำว่าทางม้าลายบ่แม่นเฮ็ดให้หม่องกลับรถเด้ แม่นบ่ท่านกำนันเพิกหรือว่าจั่งใด ไปเอาออกได้ครับ หม่องคนย่างข้าม เพื่อจะไปทำบุญวัดธาตุดำ หรือว่าจะข้ามไปฝั่งนั้น บ่แม่นหม่องกลับรถ คำว่าทางม้าลาย บ่แม่นแล่นหม่องกลับรถ ถ้าผู้ใดกลับรถแสดงว่าบ่ฮู้จักคำว่าทางม้าลายครับ แจ้งให้ทราบ เว้าสู่กันฟังอยู่นะ โอ้ย มันไปไกล ยูเทิร์นไกลโพด จั่งซี้ก็มีคือกัน สองสถานการณ์ บางคนก็บ่แม่นหม่องกลับรถ เห็นด้วย บางคน โอ้ย มันไกลโพด หม่องทางยูเทิร์น เพิ่นว่า เยอะแยะมากมายครับ สารพัดความโส เอา เพราะฉะนั้นไปยกออกได้เด้อ ทางหมวดกล้องประสานกับทางการทาง พุ้นครับ พระธาตุบังพวนเรียบร้อย เพิ่นปลดเหล็ก ปลดล็อก น็อตออกเรียบร้อย สามารถไปยกได้สะดวกสบายคือเก่า ปฏิบัติคือเก่าครับ แนวทางปฏิบัติเฮ็ดจั่งใดก็ลองพิจารณาเบิ่งก็แล้วกัน ท่านลองสั่ง ลองไปคุยกับนายกผู้ทรงลองเบิ่ง ทีมงานคุณภาพ เว้าสู่กันฟังครับ มื้อวานก็เว้าเรื่องไฟแดง สัญญาณไฟแดง สัญญาณไฟแดง บ่ว่าสี่แยกพาณิชย์ บ่ว่าสามแยก บ่ว่าสี่แยกทางเข้าวัดท่ง ประมาณนี้ แล้วก็กำลังคุยกันเรื่องหยังครับ คุยกันเรื่องเกี่ยวกับการแก้ปัญหา เพราะว่าอุบัติเหตุรถตำกันปิ้นท้องปางงางอยู่หน้าโลตัส เนี่ยเพิ่นก็เว้ากัน บ่ว่าท่านรอง ท่านผู้กำกับศรีเชียงใหม่ครับ คุยกันโสกัน นายกผู้ทรงพร้อม เฮ็ดจั่งซั่น เฮ็ดจั่งซี้ เพิ่นกำลังแก้ปัญหาพี่น้อง เดี๋ยวจะเห็นอีกบ่โดนครับ กำลังแก้ปัญหาเพื่อบ่ให้เกิดอุบัติเหตุ ท่านกำนันตำบลพุทธบาทก็เว้าคือกัน มื้อวานนี้ แนวทางแก้ปัญหาหม่องหน้าโลตัสศรีเชียงใหม่ครับ เพราะฉะนั้นติดตามตอนต่อไปครับ นี่คือคำว่าคณะกรรมการ กตตร กรรมการตำรวจ มื้อวานนี้ประชุมกันจนฮอดเที่ยงครับ จนฮอดเที่ยงพร้อมอีกต่างหาก ต้องขอบคุณทางผู้กำกับ ขอบบุญขอบคุณทางกรรมการตำรวจที่โสกันคุยกัน เรื่องแก้ปัญหาจราจร เพราะว่าปัญหาจราจรอุบัติเหตุในศรีเชียงใหม่ รู้สึกว่าจะหลายครับ หลายคัก เดี๋ยวก็ตำมอไซค์ตำกัน เดี๋ยวก็รถใหญ่ตำมอเตอร์ไซค์ สารพัด แต่ละจุดแต่ละหม่อง นี่กำลังโสกันแก้ปัญหาครับ แล้วก็ทางซ้ายผ่านตลอดอยู่หน้าไปรษณีย์ศรีเชียงใหม่ ท่านผู้กำกับบอกว่าตั้งแต่ซ้ายผ่านตลอด บ่มีอุบัติเหตุเกิด บ่มีอุบัติเหตุเกิด นี่ตั้งแต่มีซ้ายผ่านตลอดนี่ครับ มอเตอร์ไซค์สามล้อพ่วงข้าง รถใหญ่ ไปได้ซ้ายผ่านตลอด บ่ต้องติดไฟแดง อุบัติเหตุไม่เกิด ตั้งแต่มีซ้ายผ่านตลอดอยู่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ครับ แล้วก็ทางท่านกำนันตำบลพระพุทธบาท ขออนุญาตเพิ่มเติมหน่อยหนึ่ง บอกว่าให้เพิ่มโตตั้งที่ว่ากรวยตั้งนะครับ ตั้งต่อไปอีกจักสองสามโตสี่โต เพื่อยาวออกพี่น้องจะบ่ได้เลี้ยว พี่น้องซ้ายผ่านตลอดอย่าฟ้าวเลี้ยวเข้าครับ ซ้ายผ่านตลอดตามหลักต้องแล่นไปจัก 100 200 เมตรซะก่อน เพราะว่ามีเลนแล่นอยู่แล้ว อย่าฟ้าวเลี้ยวขวาเข้า ออกจากตลาดศรีใหม่ ออกจากหน้าโรงพยาบาล ซ้ายผ่านตลอดสามแยกไปรษณีย์ครับ ไฟแดงพี่น้องซ้ายผ่านตลอด อย่าฟ้าวเลี้ยวขวาเข้า ถ้าเลี้ยวขวาเข้า เดี๋ยวจะมาจ๊ะเอ๋กับรถยูเทิร์นครับ เพราะฉะนั้นให้ตรงไปจัก 100 200 เมตรซะก่อน ท่านกำนันตำบลพุทธบาทบอกว่า หากรวยใหญ่ คือเก่านั่นละ แบบเก่านั่นละ มาตั้งต่อไปอีกจักสามสี่หลัก ตั้งเป็นระยะระยะต่อไปอีกจักสามสี่หลัก พี่น้องจะบ่ได้เลี้ยวขวาเข้า นี่คือคุยกันประชุมกันมื้อวานนี่ครับ ปรึกษาหารือกันในที่ประชุมกรรมการตำรวจ นายกผู้ทรงเป็นประธาน กตตร ครับ ลูกขลาก็เป็นกรรมการ เว้าอีกหลายเรื่อง หลายเรื่องหลายแนวครับ คุยกันเรื่องจราจร เมื่อวานเป็นเรื่องใหญ่ เป็นเรื่องนั้น นอกจากนั้นลักเล็กขโมยน้อย บ่ว่าลักหมากกล้วย ลักอ้อย ลักบักอือบักโตน ลักอุปกรณ์ ลักพระ ลัก โอ้ สารพัดลัก แม้กระทั่งลักขี้ยางครับ ลักขี้ยางก็โสกันมื้อวานนี่ เพราะฉะนั้นผู้ใดเห็นผู้ใดพ้อ เว้าเรื่องกล้องวงจรปิดพร้อมอีกต่างหาก ลูกหลานเสนอหลายรายการครับ เอา เพราะฉะนั้นเว้าสู่พี่น้องฟังนี่คือ การประชุมมื้อวานนี้ครับ ตั้งแต่ 3 โมงครึ่งจนฮอดเที่ยง อยู่โรงพักชั้น 3 ห้องประชุมโรงพัก สถานีตำรวจภูธรศรีเชียงใหม่ ท่านผู้กำกับ ขอบบุญขอบคุณคณะกรรมการตำรวจโรงพักศรีเชียงใหม่ครับ ได้เสนอแนวทางการแก้ปัญหาจราจรในพื้นที่เขตเทศบาล นอกเทศบาล แล่นอยู่ในหน้าตลาดเช้าตลาดสดศรีเชียงใหม่ก็ต้องช้าๆ ตามป้ายเพิ่นบอก อย่าแซงกัน ย้านเกิดอุบัติเหตุ ย้านแล่นตำร้านค้า ย้านแล่นตำร้านค้าครับ แฉลบมาแล่นจวดเข้าไปในร้านค้าแล้วบ่แฮงแล้ว คือจั่งเป็นข่าวเนาะ มื้อนี้ก็มีคือกันครับ ตำเฮือนตำบ้านคนก็มีคือกัน อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกเสี้ยววินาที อย่าประมาท นี่เว้าสู่กันฟัง เอาละครับ ขอบุญขอบคุณทุกหมู่บ้าน ทุกหอกระจายข่าว ท่านกำนันเพิก เปิดดังฟังชัดเจนครับ ท่านกำนันเพิกเปิดดังฟังชัดเจนทางบ้านพันเผ่า นอกจากนั้นตู้เถิง อปพร ดีเด่นเปิดอยู่เฮือนอยู่บ้าน ผู้ใหญ่ตุ๊บ้านโนนสง่า ผู้ใหญ่ไซบ้านโคกหนองแวง เว้าแล้วเกาหัวยอกๆ ผู้ใหญ่ไซ นอกจากนั้นผู้ใหญ่ใสป่าสักใต้หมู่ 4 แล้วก็ผู้ใหญ่สุทธิดามูลตีศรี ผู้ใหญ่บ้านป่าสักใต้หมู่ 9 ดังรัศกัน อบต.สกล คนโคกธรรม ครูเรืองป้อมหาน ผู้ใหญ่วันยกโป้ให้ หอกระจายข่าวเปิดดังๆ อบต.สกล บ่พอก็ต่อสายไปอีก ต่อลำโพงขึ้นไปอีกก็แล้วกัน ถ้ายังบ่คัก นอกจากนั้นมาทางบ้านนาโพ บ้านเสียว บ้านดอนกอ โนนสวรรค์ ลืมบ่ได้ บ้านโพนงาม บ้านไทยสามัคคี ลืมบ่ได้คือแน่นอนครับ มาตรฐานเก่ามาตรฐานเดิม หนองบึงน้อย ทีมงานเข้มแข็ง ทีมงานหนองบึงน้อยครับ ตำรวจบ้านจิตอาสาพร้อมอีกต่างหาก ขอบุญขอบคุณอีกเทื่อหนึ่ง อายุมั่นขวัญยืนครับ ทั้งหนองบึงน้อย บ้านโคกน้อยได้ฟังพร้อม บ้านไทยสามัคคีดังรัศกัน ขอบุญขอบคุณเต็มทุ่งไฮ่ทุ่งนาครับ ไปทางบ้านเสียว ผู้ใหญ่สกายทางบ้านเสียว แต่ว่าเป็นกำนันตำบลหนองปลาปาก รับเงินเดือนอันเดียวครับ ตำแหน่งเดียวคือตำแหน่งกำนัน ตำแหน่งผู้ใหญ่บ้าน เอิ้นว่าบริการฟรีครับ ผมเฮ็ดงานผู้ใหญ่บ้านพร้อมบริการฟรี ให้ท่านสารวัตรกำนันทำหน้าที่ นี่เปิดดังฟังชัดเจน ฝากความคิดฮอดคิดหาเสี่ยสัญญาบุญเลิศพันไม้ เจนัดบุญเลิศพันไม้พร้อมกันแล้วกัน แล้วก็ผู้ใหญ่ดุลบ้านไร่ดอนไผ่โพธิ์ตากพุนทองครับ ผู้ใหญ่ดุลเปิดดังฟังชัดเจนเด้อผู้ใหญ่ดุล พี่น้องยกโป้ให้อยู่แล้ว ทางบ้านโคกบุญสนองครับ บ้านโคกบุญสนองนี่ก็เปิดดังฟังชัดเจน ขอบุญขอบคุณหลาย ทางน้ำโสมนายุงนางัวผาตั้งดงต้องห้วยสะงัวบ้านผือ ทุกหมู่บ้านพี่น้องเวียงจันทน์ทุกตอกซอกฮอม อำเภอเมืองหนองคายพร้อมอีกต่างหาก ลืมบ่ได้แถววัดธาตุแถวหาดคำครับ ขอบุญขอบคุณทุกเสียงทุกสาย หลายคักลูกขดาเบยฮอดด้วยเถิงครับ พี่น้องฟังอยู่ต่างอำเภอต่างจังหวัดต่างประเทศ ทางไลฟ์สดเฟซบุ๊กทางออนไลน์ แล้วก็ฝากความคิดฮอดคิดหา ท่านผู้กองเถียนครับ ท่านเลขานายก อบต.พันเผ่า มื้อวานนี่ก็ชี้แจงแถลงไข ชี้แจงแถลงไขครับ ในที่ประชุม กตตร.ศรีเชียงใหม่ ท่านผู้กองเถียนครับ เดี๋ยวนี้ตั้งแต่ก่อนทำหน้าที่ดูแลกฎหมาย ทีมงานสายตรวจ นี่ผู้กองเถียน ณ วันนี้เป็นเลขา หลังจากเกษียณแล้ว บ่ตกงานครับ ไม่ตกงาน เป็นเลขานายก อบต.พันเผ่า เอา อนุโมทนาสาธุบุญ คนมีบุญหลายที่เขาได้เป็นเลขานายกครับ วันธรรมดา เอาละครับ ขออนุญาตเดินทางต่อ ท่านผู้กองเถียนบ่ต้องยิ้ม ผู้กองเถียนบ่ต้องยิ้ม ขออนุญาตเดินทางต่อครับ ไปสำรวจตรวจสอบ หน้าหนึ่งของไทยรัฐเดลินิวส์ อ๋อ หลายคนถามกันมาครับ ถามมาว่าทางม้าลายเกิดอยู่ไส ประเทศแรก ทางม้าลาย ทางม้าลาย เว้าเรื่องทางม้าลายครับ เว้าเรื่องทางม้าลาย เกิดอยู่ประเทศแรก เป็นความรู้รอบโต๊ะรอบโตเด้อ เป็นความรู้รอบโต๊ะรอบโตครับ คำว่าทางม้าลาย เกิดขึ้นอยู่ประเทศอังกฤษเมืองผู้ดีครับ เกิดขึ้นอยู่ประเทศอังกฤษเมืองผู้ดี บาดนี้เป็นหยังจั่งเอิ้นว่าทางม้าลายครับ ตอนแรกทางประเทศอังกฤษ ก่อนจะมีทางม้าลายเกิดอุบัติเหตุ รถตำคนตำมนุษย์ล้มหายตายจาก มนุษย์เป็นทรัพยากรที่มีคุณค่าประเมินค่าบ่ได้ ตายหลายครับ รถตำ ก็เลยคิด เฮ็ดจั่งใดรถสิบ่ตำ คนก็เลยคิด เอาสีมาทาถนนให้ย่างข้ามสีนั่นสีนี่ มีสีแดง สีเหลือง สีสารพัดสีครับ เอาไปมา มาลงเอย ลงเอยสีขาวกับสีดำ เฮ็ดข้ามถนนกว้างเท่านั้น ยาวเท่านี้ อยู่ประเทศอังกฤษเป็นประเทศแรกในโลกที่เป็นประเทศที่คิดจราจร คิดทางม้าลายขึ้น เป็นประเทศแรกในโลก คือประเทศอังกฤษ เป็นหยังคือเอิ้นว่าทางม้าลายครับ เพราะว่าใช้สีดำกับสีขาว เป็นสีของม้าลายพี่น้อง เป็นสีของม้าลาย ก็เลยเอิ้นว่าทางม้าลาย นี่สัญลักษณ์ เอิ้นว่าสัญลักษณ์เทิงถนนทั่วโลกใบนี้ เอิ้นว่าทางม้าลาย ต้นกำเนิดเกิดอยู่ประเทศอังกฤษ เอามาเว้าสู่ฟัง นักเรียนนักศึกษาจำไว้จักหน่อย จะมีความรู้รอบโตรอบโตครับ ขอบุญขอบคุณอีกทีหนึ่งกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐเดลินิวส์ครับ ไทยรัฐเดลินิวส์เช้ามื้อนี้ว่าจะได้ข่าวใหญ่เทอเลอร์ครับ ข่าวใหญ่เทอเลอร์ของไทยรัฐ หนูนี่ก็คือนายก นายกหนูฟังความเห็นเจ้าสัว เจ้าสัวคือเศรษฐีประเทศไทยครับ เจ้าสัวนี่คือเศรษฐีประเทศไทย หลายสำนัก หลายคณะ หลายบริษัท เอิ้นว่าเจ้าสัว มีเงินร้อยล้าน พันล้าน หมื่นล้าน แสนล้านนี่ครับ CEO ภาคธุรกิจ 10 กลุ่ม นี่ นายกฟังความเห็นว่าจะแก้ปัญหาเศรษฐกิจประเทศไทยจั่งใด ประเทศไทยเศรษฐกิจซบเซาจั่งซั่นจั่งซี้ เจ้าสัวภาคธุรกิจมีความเห็นจั่งใด เสนอแนะรัฐบาลจั่งใด ก็สิว่ากันสิเปิดทำเนียบรัฐบาลครับ ฟังความเห็นของเจ้าสัวภาคธุรกิจ 10 กลุ่มนำกัน นี่คือข่าวใหญ่ขึ้นหน้าหนึ่งของไทยรัฐเทอเลอร์เช้ามื้อนี้ ติดตามตอนต่อไป เพิ่นจะแนะนำรัฐบาลว่าจั่งใดครับ นอกจากนั้น กรอบนี้บอกว่าสิ ทรัมป์ครับ ทรัมป์หารือจีน ปัญหาอิหร่าน ปัญหาอิหร่าน เฮาสองประเทศยักษ์ใหญ่ พญาอินทรีกับพญามังกร สิตกลงกันจั่งใด สิเอาจั่งใด ระหว่างพญาอินทรีกับพญามังกรครับ ปัญหาอิหร่านสิเอาแบบใด นี่ขึ้นหน้าหนึ่งของไทยรัฐเช้ามื้อนี้บนสุด นอกจากนั้นอีกกรอบนี้บอกว่าจั่งซี้ครับ ผัวโหด ผัวโหด ผัวโหดฆ่ามอเสลียเมีย ซ้อมนวมอรไทยครับ จับได้ว่าแอบมีกิ๊ก นั่น เห็นบ่ละบาดเนี่ย ผัวโหดฆ่าเมียซ้อมนวม จับได้แอบมีกิ๊ก เดี๋ยวข่าวนี้จะขยายให้พี่น้องฟังในช่วงต่อไปครับ หลายบ่อน อ๋อ ทลายครับ ทลายบ่อน ทลายบ่อนประเทศจีน จู่โจมล็อก 16 ผีพนันครับ 16 ผีพนัน ไปก็บ่ได้ แล่นหนีก็บ่ได้ ว้าย แล่นล้มหัวสักขมำครับ จู่โจมล็อก 15 16 ผีพนัน บ่อนเมืองจีน ทลายบ่อนจีนอยู่ในประเทศไทยครับ เป็นข่าว นอกจากนั้นแอโรบิกฮิต มักม่วนหน้าฮ้านครับ แอโรบิกฮิตขนาด มักม่วนหน้าฮ้าน หมอลำดังขึ้นเท่านั้น ดนตรีขึ้นเท่านั้นละ แอโรบิกฮิตอยู่หน้าฮ้านครับ คนไทยเหยียบขากัน เหยียบตีกัน โอ้ย สารพัดนึกโอสถ ห้ามเอาเป็นตัวอย่างครับ นี่คือหน้าหนึ่งของไทยรัฐ เอาละครับ มาด่วนไทยรัฐจากอีสานบ้านเฮาซะก่อน ด่วนอีสานครับ มื้อนี้เข้ามาก่อนหมู่ บ่แม่นรถด่วนอีสานเด้ นี่คือด่วนข่าวจากทางอีสานบ้านเฮาครับ แม่ตู้ แม่ตู้วัย 66 ปีเครียด คิดบ่ออกซอกบ่เข้า กินข้าวบ่แล้ว กินข้าวบ่แซ่บ นอนบ่หลับ ลาวว่า 66 ปีเครียดหลายครับ ย่างออกไปตลาดก็บ่ได้ ไทบ้านเดียวกัน หมู่เดียวกันก็ยังเว้าให้ ย่างไปวัดก็บ่ได้ คนบ่เว้านำครับ ไปวัดคนก็บ่เว้านำพี่น้อง ไปตลาดคนเห็นก็แล่นหนี ไปเอาบุญหม่องใดคนก็บ่เว้านำ อยู่บ้านแต่เจ้าของเลยสิเป็นบ้าเป็นประสาทบาดเนี่ย นอนก็บ่หลับ กินข้าวก็บ่ได้ 66 ปี เป็นหยังครับ ลาวคือเป็นจั่งซั้น สาเหตุไทบ้านกล่าวหาลาวว่าลาวเป็นผีปอบครับ เจ้าเป็นผีปอบ เจ้ากินคนลูกหลานข่อย พ่อแม่ข่อยตายย้อนเจ้าเป็นผีปอบ ว่าซั่นว่า โอ้ย กล่าวหากันลาว ลาวก็นอนบ่หลับ กินข้าวบ่แซ่บแล้วเนาะ อยู่ซื่อก็ว่าลาวเป็นผีปอบครับ หลังมีคนตาย หนึ่งคน สองคน สามคน ผู้นั้นก็ป่วย ผู้นี้ก็ไข้ ประมาณนั้น เอา เป็นข่าวครับ นี่คือทางอีสานบ้านเฮา ขึ้นไทยรัฐ กล่าวหากันแบบบ่มีเหตุบ่มีผล นี่ตามประสาครับ ตามประสาความเชื่อ เป็นจั่งซั้น หลังมีคนตายครับ บ้านอื่นบ่มีผีปอบ เป็นหยังบ้านอื่นคือตายบัดนี้ นี่แหละครับ คือปัญหา นี่คือปัญหาครับ เดี๋ยวก็ว่ารถตำตาย เดี๋ยวก็ว่านอนไหลตาย เดี๋ยวก็ว่าหลับตาย ว่าผู้นี้ล่ะไปกิน เพราะว่าลาวเป็นผีปอบ โอ้ย บ่อยากให้ลาวอยู่ในบ้านครับ ลาวก็อุกใจ นอนบ่หลับ กินข้าวบ่แซ่บ เครียดหลาย ย้อนไทบ้านพร้อมหน้าพร้อมตากันว่าลาวเป็นปอบครับ เป็นข่าวจากไทยรัฐว่าจั่งซั้น นอกจากนั้นครับ นี่คือช่วงนี้เดือน 6 นี่อีสานบ้านเฮาครับ ไทยรัฐอีสาน เดือน 6 บุญบั้งไฟครับ แต่ละหมู่บ้าน แต่ละตำบล แต่ละจังหวัดมีบุญบั้งไฟในเดือน 6 บุญบั้งไฟครับ เอาคนลงตมนี่ละ ปรากฏว่าเหตุมันเกิด ตกใส่บ้านคน ตกใส่บ้านคน ตกใส่รถ ตกลงหน้าบ้าน เสียงดังสนั่นหวั่นไหว แล่นหนีกันนำบ่ทันครับ โชคดีบ่มีคนเจ็บ บั้งไฟแสนตกหน้าบ้าน โป๊กโลดพี่น้องเอ้ย หางบั้งไฟ ลาวอยู่ ลาวนี่เป็นท่อ PVC อยู่ ลาวนี่ครับ ท่อ PVC แต่ว่าหางเป็นไม้ไผ่นี่ ตกโป่งแล้วฟาดหัวคนก็ลองเบิ่ง ดีบ่ถืกคนครับ หลบทันว่าซะ ตกหน้าบ้าน เสียงดังสนั่นหวั่นไหวครับ นั่นเห็นบ่ นี่คือบั้งไฟแสน ส่วนเป็นบั้งไฟล้านสิเฮ็ดจั่งใด เอา เป็นข่าวอยู่ตลอดต่อเนื่องครับ บ้านเฮาหนองคายก็มีคือกัน บ่แม่นอยู่หม่องอื่นบ้านอื่นนี่ บ้านเฮาหนองคายก็มีคือกัน เมื่อ 2-3 อาทิตย์ที่ผ่านมาครับ เหตุมันเกิดเดือดร้อนฮอดประกันภัยพุ้นละ มันธรรมดา นอกจากนั้น กรอบนี้บอกว่าจ่อแจ้งสามข้อหาหนัก 10 ตำรวจเอกสันติบาล ซ้อมกักขังพยาบาลสาว พ่อเยี่ยวสีม่วง สั่งฟันวินัยซ้ำอีกต่างหาก สามข้อหาหนัก 10 ตำรวจเอกสันติบาล ซ้อมกักขังพยาบาลสาว พ่อเป็นเยี่ยวสีม่วง ผู้บังคับบัญชาครับ สั่งฟันวินัยซ้ำ นั่นเห็นบ่ เป็นจั่งซั้น เป็นข่าว เอาละครับ ทุกทิศทั่วไทย มีหยังแหน่ครับ จากอีสานบ้านเฮา ไปทั่วประเทศไทย ทุกทิศทั่วไทย ที่น่าสนใจครับ กองทัพบก กองทัพภาคที่ 2 ยังบ่ยืนยันกัมพูชายิง M79 แต่ยอมรับได้ยินเสียงดัง นี่ก็อีกกรอบหนึ่ง เอาละครับ ได้เวลาพาพี่น้องไปยามถ้ำแล้วครับ ไปยามถ้ำเช้ามื้อนี้ว่าจั่งใด ยามถ้ำเช้ามื้อนี้ว่าจั่งใด ไปฟังพร้อมกันครับ ก่อนจะไปหายามถ้ำ ฟอสซิลที่พ้อในประเทศไทยครับ ฟอสซิลไดโนเสาร์ที่พ้อในประเทศไทย เป็นไดโนเสาร์ยักษ์ชนิดใหม่ ตั้งชื่อนาคาไททัน นาคาไททัน โอ้โหครับ ชื่อไดโนเสาร์ชนิดใหม่เลยนี่ พ้อในประเทศไทยครับ นาคาไททัน เพิ่นว่า โอ้โหครับ เป็นภาพข่าวอีกข่าวหนึ่ง นอกจากนั้นครับ อิสราเอลจ่อฟ้องนิวยอร์กไทม์ครับ นิวยอร์กไทม์รายงานบิดเบือนกรณีล่วงละเมิดนักโทษ นี่ทางอิสราเอลจ่อฟ้องนิวยอร์กไทม์ เป็นข่าวครับ ทรัมป์อ้าง มาแล้วครับ ทรัมป์อ้างสีจิ้นผิงให้คำมั่นจะบ่ส่งยุทโธปกรณ์ให้กับอิหร่าน จะบ่ส่งยุทโธปกรณ์ในการรบให้กับอิหร่านครับ นี่คือสองคนคุยกัน ระหว่างพญาต่อพญา พญาอินทรี พญามังกรครับ สองพญาคุยกัน นายกลัตเวีย นายกลัตเวียลาออกหลังปลดรัฐมนตรีว่าการกระทรวงกลาโหม ปมโดนยูเครนลามการเมืองครับ เป็นข่าว นอกจากนั้นยังอีกหลายกรอบหลายข่าวที่น่าสนใจครับ ที่น่าสนใจ และก็มีภาพประธานาธิบดีทรัมป์จับมือกับสีจิ้นผิง สองยักษ์ใหญ่ตกลงสั่งซื้อเครื่องบินโบอิง 200 ลำครับ ทรัมป์เผยสีจิ้นผิงตกลงสั่งซื้อเครื่องบินจากอเมริกาโบอิง 200 ลำ โอ้โหครับ นี่คือพญาอินทรีกับพญามังกรเพิ่นคุยกัน ว่าจั่งซั้น นี่คือจากต่างประเทศ จากไทยรัฐ เอาละครับ จากไทยรัฐ ยกย้ายไปทางเดลินิวส์กับคลินิกนายแพทย์จามิกร คุณหมอดอนจะดี แล้วก็ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ มาทางไทยรัฐ มาเดลินิวส์ครับ เดลินิวส์บอกว่าจั่งใดแน่ ช็อก ช็อกครับ 10 หน่วยรัฐ 10 หน่วยงานรัฐ ช็อก 10 หน่วยงานรัฐอู้ฟู่ รีดโหดใต้โต๊ะ คอร์รัปชันประเทศไทยพุ่งทะยาน กรมควบคุมมลพิษนำโด่งครั้งละแสน ที่ปรึกษาหอการค้าบอกว่าปัญหาใหญ่เกี่ยวกับเงินใต้โต๊ะ รีดโหด คอร์รัปชันไทยพุ่งทะยานครับ กรมคุมมลพิษนำโด่งครั้งละแสนครับ ปาดโธ่ โพดเหลือเนาะ ใต้โต๊ะ ใต้โต๊ะครับ นอกจากนั้นนายกหารือรัฐมนตรี รับมือคุยบิ๊กซีอีโอมื้อนี้ครับ เปิดทำเนียบรัฐบาลคุยครับ รัฐมนตรีว่าการกระทรวงการคลังเอกนิติ ชูคนละเคิ่ง บัตรคนจนเข้า ครม. ติดตามตอนต่อไป นอกจากนั้นประวัติศาสตร์ใน 9 ปีครับ บันทึกไว้ในประวัติศาสตร์ ประวัติศาสตร์ 9 ปีต้องบันทึกไว้ ทรัมป์ถกคุยกันกับสีจิ้นผิง บรรลุข้อตกลงสองประเทศ เพื่อสันติภาพในโลก สาธุ นอกจากนั้นเณร 7 ขวบ เณร 7 ปี 7 ขวบ เณรน้อยครับ สามเณร ลูกหลานบ้านเฮา 7 ขวบ ผ่านรอบแรก ร่ายพระปาฏิโมกข์ โอ้ย พี่เณรน้อยเฮา 7 ปี มาเก่งคักเก่งแน่เถาะบาดนี้ ร่ายปาฏิโมกข์ต่อหน้ากรรมการ รุ่นรอบสอง สึก โอ้โหครับ สิกขา รุ่นรอบสอง สิกขา 227 ท่องทุกคำให้ครบ ผ่านรอบแรกแล้ว เณร 7 ปี 7 ขวบ ร่ายพระปาฏิโมกข์ต่อหน้ากรรมการ ผ่านรอบที่หนึ่ง รุ่นรอบสองครับ เอาติดตามตอนต่อไปพี่น้อง 227 ข้อ ท่องทุกคำให้ครบเบิดทุกโต บ่ผิดจักโต ปาดโธ่ เก่งคักบาดนี้ เอา นี่คือสามเณรครับ อายุ 7 ปีเท่านั้น ข่าวๆ ต่างๆ นอกจากนั้นครับ นอกจากนั้น นี่คือข่าวเช้าวงการกีฬาครับ ข่าวเช้าวงการกีฬา วงการแล่น ข่าวเช้าวงการรันนิ่ง เด็กวัย 15 ปีตายคาสนามครับ เตือนภัยวัยโจ๋ อายุยังบ่ถึงอันตรายมาก ข่าวเช้าวงการรันนิ่ง เด็กวัย 15 ปีตายคาสนาม เตือนภัยวัยโจ๋ก็แล้วกัน นั่นคืออีกกรอบหนึ่ง ข่าวหนึ่ง ข่าวใหญ่ของเดลินิวส์วงการกีฬาครับ นอกจากนั้นกรอบรองกรอบย่อยมีแน่ครับ กรอบรองกรอบย่อย พยัคฆ์ไพรค้นซ้ำสามจุด เขาปากเตียม ตะลึงไม้ท่อน ตอตัดถิ่มเกลื่อนป่า ยึดแจ้งตำรวจ นี่คืออีกกรอบหนึ่ง ทรัมป์สีจิ้นผิงจับมือคุยหวานชื่น ยิ้มเปยยิ้มเปย หวังจีนบีบอิหร่าน ฟื้นเศรษฐกิจสหรัฐเป็นข่าวครับ เณรอัจฉริยะ ฉลุยรอบแรก ฉลุยรอบหนึ่ง รอบสอง ทรงปาฏิโมกข์ ร่าย 58 นาทีครับ ต่อหน้ากรรมการรุ่นรอบสอง สิกขา 227 ครบทุกคำครับ เก่งคักเก่งแน่ บ่เก่งธรรมดา อัจฉริยะ นี่ครับ ฉลุยรอบแรก อายุเพียง 7 ปี 7 ขวบเท่านั้น โอ้ย ลูกหลานผู้ใดเนาะ มาเป็นแต่สะอ่อนแท้เนาะ นี่คือเก่งครับ คนเก่ง สมองอัจฉริยะ ว่าจั่งซั้น จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ เอามาเว้าสู่กันฟังครับ ยังอีกกรอบหนึ่ง ล่าซื่อฟันอนุทิน ชัยชนก ผิดเขากระโดง ขาดคุณสมบัติจริยธรรม โยงมาตรา 157 ปลัดมหาดไทยและอธิบดีที่ดินพาณิชย์ ถอดเก้าธุรกิจ พ้นบัญชีต่างด้าว เป็นข่าวขึ้นหน้าหนึ่งของเดลินิวส์ไทยรัฐเช้ามื้อนี้ เอามาเว้าสู่กันฟัง อันใดดีมีประโยชน์ นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง พี่น้องอยากเว้าอยากว่ากดมาหลังไมค์ก็ได้คือกัน 0816016232 ส่งข่าวต่างๆ ผ่านรายการเอิ้นให้ลุกปลุกให้ตื่น เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองกับกาโน่ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อป น้ำมันยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ฟ็อกซ์ ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัส ขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัส เหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส. สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ๊าะอ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบทีเดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถมต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 ซิลเวอร์กรีนอัลฟาฟาคลอโรฟิล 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 คิดถึงคลอโรฟิล มีจำหน่ายแล้ววันนี้ที่ 96.5 เมกะเฮิรตซ์ เอาละครับ เมื่อกี้คุยกับท่านรองสังอยู่ คุยกับท่านรองสัง ท่านรองสังโทรศัพท์มาหลังไมค์ เว้าเรื่องจราจรครับ เว้าเรื่องการจราจรในพื้นที่เขตเทศบาลตำบลศรีเชียงใหม่ครับ เฮ็ดจั่งใดข้อยจะได้เป็นเทศบาลเมืองศรีเชียงใหม่นำเพิ่น แท้เฮาเจ้าข้อย ลองพิจารณาเบิ่งดูพี่น้อง งบประมาณจะเข้ามาหลายเด้ เทศบาลตำบลได้ 10 บาท สมมุติ เทศบาลตำบลนี่ได้เงินมาบริหาร มาพัฒนา 10 บาท ถ้าเป็นเทศบาลเมืองได้มา 100 บาทจั่งซี้นะ นี่คือคำว่าเทศบาลเมืองกับเทศบาลตำบล แตกต่างกันอยู่หม่องนี้ครับ หม่องงบประมาณในการพัฒนาเทศบาลแตกต่างกัน คำว่าเมืองกับตำบล ตำบลนี่น้อยกว่า เมืองใหญ่กว่า คันเทศบาลมหานครเป็นแฮงได้หลายบาดนี้ เทศบาลนครคือจั่งอุดรนั่นสิ แฮงได้หลายครับ คำว่าเทศบาลนครอุดรธานีแฮงได้หลายคักในการพัฒนาเทศบาล เพราะฉะนั้นความแตกต่างเกี่ยวกับงบประมาณครับ ใหญ่ได้หลาย น้อยได้น้อย เพราะฉะนั้นพี่น้องอยากใหญ่เฮ็ดจั่งใดค่อยจะได้เป็นเทศบาลเมืองศรีเชียงใหม่ คือจั่งเทศบาลเมืองท่าบ่อ ลองพิจารณาเบิ่ง ร่วมด้วยช่วยกัน ซอยกันถาม ซอยกันคิด ซอยกันโสเหล่กันครับ สภากาแฟยามมื้อเช้า สภากาแฟ สภากาแฟเย็นยามมื้อแลง ฝากท่านรองสังแหน่ก็แล้วกัน ในฐานะเป็นผู้บริหารเทศบาลตำบลศรีเชียงใหม่ครับ เอา ขออนุญาตเดินทางต่อครับ แต่ว่ามื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี เปิดคลินิกตามปกติวันศุกร์มื้อนี้ ท่านรองสังก็เกิดวันศุกร์คือกัน มาจองคิวกับคุณหมอดอนได้ครับ หลานน้อยไข้ พ่อแม่เป็นไข้ หลวงพี่หลวงพ่อเป็นหวัดเป็นไอ ใช้บริการปรึกษากับคุณหมอดอนได้ เปิดเช้าเปิดแลง 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง 083 676 9581 083 676 9581 ครับ นั่นคือคลินิกนายแพทย์จามิกร แต่ว่าอยากได้นาโนพัทกับบิ๊กซันครับ นาโนพัทบิ๊กซัน ยาทาหน้ายาง สูตรสองพลัง ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ เป็นตัวแทนจำหน่าย ร้านดาวแดงการเกษตรบ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ เป็นตัวแทนจำหน่าย สังคมการเกษตรอำเภอสังคม ร้านวิลิตยางพาราอำเภอบ้านผือ เป็นตัวแทนจำหน่าย คนสวนยาง ต้นยางบ่เกิน 18 ปีให้ใช้นาโนพัท สวนยางสวนใดเกิน 18 ปีขึ้นไป เพราะว่าปลูกมาโดน จีบมาโดน ใช้บิ๊กซันครับ บิ๊กซันนาโนพัท เจ้าของเดียวกัน บริษัทเดียวกัน สูตรเด็ดๆ นาโนพัทบิ๊กซัน ใช้แล้วน้ำยางไหลออกมาดี ไหลออกมาหลาย ได้น้ำหนัก ขายได้ราคา หน้ายางนิ่ม กรีดง่าย ถืกใจคนกรีดยางปานหยัง ได้ยินแล้วก็บอกต่อๆ กันไป อยากได้น้ำปลาแดกแซ่บนัว ครัวอิ่มพุงครับ น้ำปลาร้าแซ่บนัว ครัวอิ่มพุง โทรไปเบอร์นี้ พี่น้องเวียงจันทน์ 552 02820 พี่น้องศรีเชียงใหม่ 098 345 8221 อำเภอเมืองหนองคาย 093 354 8067 ฟังนำบ่ทัน เบอร์โทรศัพท์ขอมาหลังไมค์ได้ สำหรับคนต้องการเนื้อสดๆ ไปซุมไปแซวฉลองตำแหน่ง ฉลองวันคล้ายวันเกิดมื้อนี้ ฉลองความสำเร็จของลูกของหลานต่างๆ ครับ อยากได้เนื้อสดๆ ไปซุมไปแซวกัน ไปลาบไปก้อย อย่าลืมอูดเนื้อสด ทางโค้งบ้านพันพร้าว กิโลละ 200 บาทเท่านั้น เนื้องัวครับ กิโลละ 200 มีหม่องเดียว อูดเนื้อสด เบอร์โทรศัพท์อูดเนื้อสด ถามได้สั่งได้ 095 329 5764 095 329 5764 อยากติดตั้งแอร์บ้านได้ของแถม ได้ราคาถูกต้องไปหาเจ๊เต่า ร้านเต่าทอง 24 ทางเข้าเมืองทบ โทรหาเบอร์นี้ครับ 097 363 9399 อีกเบอร์หนึ่ง 088 373 6899 ฟังบ่ทันก็ขอมาหลังไมค์ เบอร์โทรศัพท์ร้านเต่าทอง 24 หรือว่าร้านเต่าทอง ร้านเต่าทอง 24 น. ขายเครื่องดื่ม ตั้งแต่กี้ตั้งแต่ก่อนพี่น้องฮู้จักดีปานหยัง เจ้าเก่าเจ้าเดิมครับ ขวัญใจคนเดิมก็แล้วกัน ร้านเต่าทอง 24 น. ขายเครื่องดื่ม ณ วันนี้มาเป็นร้านเต่าทอง 24 เพิ่มแอร์บ้านเข้ามาพร้อม มักยี่ห้อใดไปได้ ได้ของแถมได้ราคาถูก หน่วยงานราชการทุกหน่วย วัดทุกวัด เฮือนซานบ้านซองพ่อตู้แม่ใหญ่ทุกหม่อง อย่าลืม ติดตั้งแอร์บ้านมื้อนี้ ได้ของแถมได้ราคาถูกต้องไปร้านเต่าทอง 24 ทางเข้าเมืองทบ ด้านซ้ายมือตึกสีเหลือง มีหลังเดียวห่างจากแยกไฟแดงละโมง 300 เมตรครับ ถ้าพี่น้องมีข่าวด่วน แจ้งกันเข้ามา อยากปรึกษาหรืออยากเว้าผ่าน 081 601 6232 ขอให้มีประโยชน์ต่อหมู่บ้าน มีประโยชน์ต่อเทศบาล มีประโยชน์ต่อชุมชนทุกหมู่บ้านทุกตำบล แจ้งข่าวบุญข่าวการข่าวงานได้ 081 601 6232 ครับ 081 601 6232 พาพี่น้องไปทางจังหวัดหนองคายในเวลาค่อนข้างจำกัด นี่คือหนองคายครับ มื้อวานนี้หยังแหน่ ท่านรองผู้ว่า ไปให้กำลังใจนักกีฬาอาวุโสครับ ไปให้กำลังใจนักกีฬาอาวุโส ตัวแทนจังหวัดหนองคาย เพื่อจะไปทำการแข่งขันอยู่พู้นศรีเชียงใหม่ บ้านเฮามีนักกีฬาไปบ่น้อนี่เนาะ ต้องถามท่านรองสังเนาะ เพิ่นจะมีการแข่งขันกีฬาอาวุโสอยู่จังหวัดพัทลุงครับ จังหวัดพัทลุงเป็นเจ้าภาพปีเนี้ย เจ้าภาพจัดการแข่งขันกีฬาและนันทนาการผู้สูงอายุแห่งประเทศไทยครับ ครั้งที่ 18 วันที่ 27 ถึง 30 พฤษภา 27 ถึง 30 พฤษภา อยู่จังหวัดพัทลุงครับ อยู่จังหวัดพัทลุงนะ แจ้งให้ทราบ เว้าสู่กันฟังละ เพราะฉะนั้นกีฬามีหลายอย่างเด้ มีกีฬามีหลายอย่างครับ งบประมาณจาก อบจ.หนองคายเพิ่นให้งบประมาณในการเดินทางพี่น้อง โอ้โห กีฬามีหลายชนิดหลายประเภท นี่กีฬาเอิ้นว่าผู้สูงอายุ กีฬาผู้สูงอายุครับ มีกีฬาประเภทใดแหน่ บ้านเฮามีตัวแทนบ่ ศรีเชียงใหม่มีตัวแทนไปนำเพิ่นบ่ เก้าชนิดกีฬาครับ ทั้งเบิดเก้าชนิดกีฬา กีฬาผู้สูงอายุ บ่ว่าแล่น 10 เมตรบ่ แล่นกีฬา 10 เมตร ตีกอล์ฟ เกตบอล แบดมินตัน ลีลาศ เปตอง นี่ ประกวดแอโรบิก มวยไทยครับ หมากรุกไทย เซปักตะกร้อ เตะแบบวงเลยครับ เซปักตะกร้อ เตะวง ตะกร้อวงบ่ หรือจะว่าจั่งใด เขาว่าเซปักตะกร้อนี่เนาะ หรือว่าแข่งขันแบบทีมก็บ่ฮู้จักละพี่น้อง รวมทั้งเบิดหนองคายบ้านเฮาส่งนักกีฬาผู้สูงอายุไป 108 คน ปาดโธ่ หลายคัก หลายคักครับ 108 คนพี่น้อง นี่คือการสนับสนุนจากสำนักงานการท่องเที่ยวและกีฬาจังหวัดหนองคายครับ ส่งไปแข่งขันทางจังหวัดพัทลุงเป็นเจ้าภาพ นี่ อบจ.หนองคายสนับสนุนไปบ่น้อยบ่หลาย 399,600 บาท 399,600 บาทครับ นี่คืองบประมาณจาก อบจ.หนองคายส่งเสริม นอกจากนั้น จากกระทรวงการท่องเที่ยวและกีฬาอีก 121,616 บาท วันนี้มันธรรมดา งบประมาณในการไปเทื่อนี้ 108 คนครับ เอา ขอให้ประสบความสำเร็จก็แล้วกัน ท่านรองผู้ว่าไปอวยพรไปส่งกีฬาเพื่อไปร่วมการแข่งขัน ทางจังหวัดพัทลุงเป็นเจ้าภาพปีนี้ครับ นี่คือความเคลื่อนไหวเมืองแห่งการท่องเที่ยว เมืองแห่งการพักผ่อนหย่อนใจเมือง มาอย่าลืมมาเที่ยวทางศรีเชียงใหม่บ้านเฮาก็แล้วกันเด้อ ทางศรีเชียงใหม่ ทางศรีเชียงใหม่ครับ มาเที่ยวมาพักผ่อนหย่อนใจ มากินข้าวแลงซุมกัน มาพักอยู่นำรีสอร์ท โรงแรม หอพัก เฮือนพักทางศรีเชียงใหม่ มาญาติพี่น้องก็มา ยามมื้อเช้าก็ไปตักบาตรริมฝั่งโขง ท่านรองสัง ท่านนายกผู้ทรงเชิญชวนพี่น้องไปตักบาตรริมโขงครับ ตักบาตรยามมื้อเช้าริมฝั่งโขง ตรงข้ามนครหลวงเวียงจันทน์ ทุกเช้า บ่เว้นวันหยุดราชการ บ่มีเสาร์อาทิตย์ครับ แต่ว่าพี่น้องที่โทรศัพท์กันมาบอกว่า เอาจักเก้า ในหยังพระให้ได้จักเก้ารูปแหน่ ท่านรองสัง พี่น้องโทรมาบอกว่าหลังไมค์บอกว่า โอ้ย สี่หน่อยโพดนะ ว่าซั่นว่า เตรียมเข้าไปกองหนึ่งใส่มื้อเดียวเบิดแล้ว แล้ว ขอเก้าเนี่ย ขอเก้ารูป ขอเก้ารูป พี่น้องในเขตเทศบาลเด้อ ขอกันเข้ามา ท่านรองสัง ท่านนายกผู้ทรงรับทราบในที่ประชุมเรียบร้อย ท่านรองสังโปรดพิจารณาในฐานะเป็นมรรคทายกเทศบาลตำบลศรีเชียงใหม่พร้อมอีกตำแหน่งหนึ่ง เอาละครับ ขออนุญาตเดินทางต่อไปทางอุทาหรณ์สอนใจ ข่าวๆ ต่างๆ ถ้าพี่น้องอยากเพิ่มอยากเติม อยากเว้าอยากว่า เกี่ยวกับการแก้ปัญหาจราจรในพื้นที่ศรีเชียงใหม่บ้านเฮาครับ แต่ละจุดแต่ละหม่องว่าจั่งใด บ่มีความผิดครับ เสนอมาได้ ไม่ผิด ไม่ผิด อ้าว แล้วก็ทางบ้านหม้อครับ ไฟดับ ถนนใหญ่ไฟดับ หมวดกล้องรับทราบ ฟิวส์ขาดครับ ฟิวส์ขาด ฮัลโหลสวัสดีครับ โอ้ สวัสดีครับอาจารย์ เห็น ครับ เห็นอาจารย์ประกาศเมื่อกี้ว่า ว่ากีฬานันทนาการผู้สูงอายุนะครับ แม่น ครูอ้วนได้ไปบ่ ครับ ผมได้เป็นตัวแทนของศรีเชียงใหม่ไปอยู่ครับ นั่น เห็นบ่ จักคนศรีเชียงใหม่บ้านเฮาอะ ครับผม ผมแล่น 200 เมตรกับ 200 เมตรครับผม โอ้ แล่น 200 เมตรกับ 100 เมตร กับ 10 กิโลครับผม มีสามประเภทครับ โอ้ สามประเภท วิ่ง 10 กิโลเมตร ไม่ 10 กิโลครับ อ๋อ วิ่ง 10 กิโล 100 เมตร 200 เมตรกับ 10 กิโลครับ สามประเภทครับ โอ้ ผม สามประเภท 10 กิโล 100 เมตร 200 เมตร แล้วก็ 10 กิโลเมตร 10 กิโล ปาดโธ่ 10,000 เมตร บ่ธรรมดาตัวนี้เนาะ ครับผม โอ้โหครับ ครูอ้วนศรีเชียงใหม่เฮาผู้เดียวบ่ หรือว่ามีคณะ มีสองคน มีผู้หญิงผู้หนึ่งอยู่ตัวอำเภอศรีเชียงใหม่ มีผู้หนึ่งครับผม มีสองคน ศรีเชียงใหม่ครับ ศรีเชียงใหม่เป็นตัวแทนสองคนเนาะ ครับผม ใน 108 คน ครับผม โอ้โหครับ ตบมือสวดๆ พี่น้อง ให้ครูอ้วนจักบาท ครับผม ขอบคุณครับ นี่ จากบ้านหม้อนะครับ จากบ้านหม้อ ครับ ขอกำลังใจเด้ออาจารย์เด้อ ครับ ครับ ให้กำลังใจอย่างเต็มที่ แล้วก็ ครับผม หัวหน้ากล้องรับทราบเด้อ ฟิวส์ขาด ครับผม ฟิวส์ขาดไฟดับ เพิ่นสั่งลูกน้องทีมงานแก้ไขแล้ว อ๋อ ครับผม ขอบคุณครับอาจารย์ครับ ครับผม หวัดดีครับ เห็นบ่พี่น้อง นี่คือสืบค้นหาจนพ้อนักกีฬาบ้านเฮา ครูอ้วนเด้ ครูอ้วนอยู่ทางบ้านหม้อครับ หมู่ใดล่ะบาดนี้ หมู่ 2 หมู่ 2 หรือหมู่ 2 ครับ หมู่ 2 เอ้ย หมู่ 1 หมู่ 1 ครับ นี่คือครูอ้วน ตัวแทนผู้อาวุโส นักกีฬาอาวุโส แล่น 100 เมตร 200 เมตร แล้วก็ 10 กิโลพร้อม ปาดโธ่ นักวิ่งประจำอำเภอเด้นี่ บ่แม่นธรรมดาครับ เอ้า ให้กำลังใจครับ พี่น้องจะให้กำลังใจครูอ้วน หรือว่าจะมีเล็กน้อยๆ ใส่กระเป๋าให้ก็แล้วแต่ตามอัธยาศัยครับ เพิ่นจะเดินทางมื้อใด เพราะว่าแข่ง 27 ถึง 30 พฤษภาครับ อยู่ทางจังหวัดพัทลุง ครูอ้วนได้ไปเที่ยวไกลตัวนี้เนาะ เอายกครอบครัวไปโลดก็แล้วกัน ให้กำลังใจครับ ขออนุญาตเดินทางต่อไปทางอุทาหรณ์สอนใจกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 กกดาบ 500 แบบแคปซูลกินง่าย ความตายแขนคอทุกบานยาง อุบัติเหตุเพศภัยพี่น้องเอ้ย จักสิว่าจั่งใด เหตุการณ์นี้เกิดทางขึ้นดอยอินทนนท์ครับ ทางขึ้นดอยอินทนนท์พี่น้อง สองหนุ่มสาว จักแม่นลูกชายไผลูกสาวไผ เราไปนำกัน เอิ้นว่าคู่บ่าวคู่สาวครับ พากันเช่ามอเตอร์ไซค์ เช่ามอไซค์ขี่เที่ยวดอยอินทนนท์ครับ ขึ้นสูงนี่พี่น้อง อยู่เทิงดอยอินทนนท์ อยู่ทางพุ้นมีร้านกาแฟยามมื้อเช้านี่ โอ้ อากาศเย็น ขายดิบขายดีคัก ขายดิบขายดีกาแฟร้านนั้น ขี่มอไซค์ขึ้นไปเที่ยวครับ ปรากฏว่าขากลับฝนตก ขากลับฝนตก บาดนี้ทางรถกระบะครับ รถกระบะแล่นขึ้น มาตำกับรถกระบะ สองหนุ่มสาวเสียชีวิต รถกะม่นคนกะตายพี่น้อง เอา ขออนุญาตรับสาย หวัดดีครับ สวัสดีครับอาจารย์ สวัสดีครับผม เรื่องการจราจรเนาะ ครับ ไอ้ตรงหน้าวัดพระบาทวัดประสิทธิ์เนี่ย ครับ แล้วก็ตรงไอ้แยกที่มันชนกันเรื่อยๆ นะครับ ผมไปยืนอยู่ตลอดเด้ตรงนั้นน่ะ หม่องใดครับ หม่องใด หม่อง เนี่ย รีเทิร์นตรงนี้นะ หน้าบ้านผู้ใหญ่กันเก่านะ อ๋อ ครับ ครับ นั่นแหละ ผมเคยไปบอก มันบ่ฟังนะ โอ้ย บอกว่าจะย้อนสอน อย่าย้อนสอนก็บ่ฟัง ว่าซั่นดอกเขาว่า มื้อวานก็เว้าเรื่องย้อนสอนนี่แหละครับ แล้ว ครับ รถผู้พันมงคลก็โดนชนอยู่หั่นน่ะ ครับ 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 ขออนุญาตเอ่ยชื่อ โอ้ บอกไว้ค่อยฟัง ครับ ย้อน แต่เมื่อวานเนี่ย เมื่อก่อนผมก็ไปเป็นจราจรเนี่ยนะ ย้อนสอนแม่นบ่ครับ ครับ ย้อนสอนนี่แหละ สาเหตุตำกันเกิดจากการย้อนสอน ครับผม อยู่หม่องสี่แยกทางเข้าวัดทง นั่นแหละเนี่ย ย้อนสอน โอ้ ตรงนี้นะ หน้าป่าวัดพระสถิตนี่นะ อ๋อ หน้าป่าวัดพระสถิต หม่องนี้ก็ย้อนสอนบ่ครับนี่ ย้อนสอนบ่อยละ บ่อยเลยตรงนี้ ครับ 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 ผมไปอยู่ประจำ โอเค เข้าใจครับ ครับผม ขอบคุณครับ ครับ ครับ ขอบคุณครับ ทางท่านผู้กำกับพร้อมทีมงานสารวัตรจราจร ตำรวจจราจร กำลัง และกับพี่น้องบอกว่าให้เพิ่มเวลา เพิ่มเวลา ถ้ามีตลาดนัด ถ้ามีตลาดนัด อยู่โลตัสศรีเชียงใหม่ มื้อตลาดนัด ให้ตำรวจมายืนเฝ้าชั่วโมงหนึ่ง ลูกเขยหล่าพี่น้องบอกว่าเพิ่มจัก 30 นาทีแหน่ ว่าซั่นว่า ลูกเขยหล่าก็เลยเว้าในที่ประชุมว่าเพิ่ม 2 ชั่วโมงครับ จาก 1 ชั่วโมงให้เป็น 2 ชั่วโมง ให้มีตำรวจอยู่หม่องมื้อตลาดนัดหน้าโลตัส 2 ชั่วโมงครับ เดี๋ยวนี้เพิ่นกำลังแก้ปัญหาจราจร แต่ว่าช่วงยังบ่ได้แก้ จะมีตำรวจมาเฝ้า ท่านผู้กำกับรับทราบ ผู้กำกับจะสั่งทีมงานจราจรมาเฝ้ามื้อมีตลาดนัด 2 ชั่วโมงครับ บ่แม่นชั่วโมง เอาชั่วโมงหนึ่งบ่เอาแล้วบัดนี้ จะให้อยู่ 2 ชั่วโมง ตามคำขอของพี่น้องบอกมา ลูกเขยหล่าก็ขออนุญาตแจ้งต่อ โดยความเคารพเบิดสู่ผู้สู่คนครับ เพราะฉะนั้นการขับรถย้อนสอนผิดกฎหมาย ผิดกฎจราจร อย่ามองข้ามความปลอดภัย บ่ว่าย้อนสอนจากซอย 1 ไปซอย 2 น้อยๆ ส่ำนี้ก็ย้อนบ่ได้ ว่าอย่าไปว่าครับ ถ้าตำมานี่ตายมาบ่คุ้มค่า ไปเถียงไสก็บ่ขึ้น ตั้งแต่ศาลชั้นต้นจนฮอดศาลฎีกาก็แพ้เด้อพี่น้องเอ้ย คำว่าขับรถย้อนสอน เพิ่นขับรถมาตำเจ้าของเลยไปเถียงกัน ขึ้นศาลขึ้นลงขึ้นศาลตั้งแต่ชั้นต้นจนฮอดฎีกา แพ้ยับ ให้ระวังครับ อย่าย้อนสอน น้อยๆ ก็อย่าไปย้อน ถ้าตำมา ถ้าบ่ตำบ่มีปัญหาครับ แต่ว่าพี่น้องก็เหลียวเบิ่งหน้า โอ้ย คันนั้นขับย้อนสอนเนาะ เพิ่นว่า แต่ว่าคันตำมานี่คือปัญหามันเกิด แม่นบ่ครูอ้วน ให้ระวังครับ บ่ว่าแล่น บ่ว่าขับรถหยังก็อย่าละ ให้ระวังในการสัญจรไปมาครับ ต้องรู้จักทางม้าลาย ทางม้าลาย รถเห็นทางม้าลาย เห็นคนย่างข้าม จะต้องชะลอความเร็ว จะต้องจอด ให้คนข้ามไปซะก่อน ค่อยขับต่อครับ อย่าใจฮ้อนใจด่วน อย่าใจฮ้อนใจด่วนครับ บ่ว่ายามมื้อคืน บ่ว่ายามมื้อเว็น บ่ว่ายามมื้อบ่าย บอกกันเตือนกันนี่แหละครับ เห็นบ่ สองศพ หนุ่มสาว ลูกชายลูกสาว ขี่มอไซค์ เช่ามอไซค์ของบริษัท ไปเที่ยวดอยอินทนนท์ ขากลับขี่ลงมาครับ รถกระบะขนคนโดยสาร เพื่อจะขึ้นไปเที่ยวดอยอินทนนท์ ตำกันทางโค้ง เรียบร้อย ย้อนมื่น ถนนลื่น ฝนตก ทางลงดอยอินทนนท์เชียงใหม่ จังหวัดเชียงใหม่ มื้อวานนี่ครับ เรียบร้อย รถมอไซค์ก็มุ่น คนก็ตาย พี่น้องเอ้ย มันขาดทุนย่อยยับ ความตายแขวนคอทุกบาทย่าง เพราะฉะนั้นอย่ามองข้ามความปลอดภัย วันนี้ทำบุญหรือยัง ทำดีหรือยัง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ในเวลาค่อนข้างจำกัด นี่คือผัวโหด หนึ่งหญิงสองชาย อันนี้หนึ่งชายสองหญิงครับ เหตุการณ์นี้หนึ่งชายสองหญิงพี่น้อง หนึ่งหญิงสองชายก็มีดู อันนี้หนึ่งชายสองหญิง ปรากฏว่าผู้ชายมีเมียอยู่แล้ว ผู้ชายนี่มีเมียอยู่แล้วครับ ไปเอาเมียน้อย เอิ้นว่ากิ๊ก บาดนี้พากิ๊กไปเช่าห้อง ไปเช่าโรงแรม เช่าหอพัก เฮือนพักอยู่อย่างโก้ บาดนี้ฝ่ายผัวผู้นี้ครับ เมียเอกก็อยู่บ้าน สิไปหากิ๊ก บาดนี้สิไปหากิ๊ก ไปพ้อกิ๊กนอนกับผู้บ่าวอยู่ บาดเนี่ยปัญหามันเกิด ปาดโธ่ ว่าซั่นว่า เผลอบ่ได้ตัวนี้ เจ้าไปกับผู้บ่าวเห็นบ่ ไปเช่าหอพักยังอยู่ ข้อยนำจอบเบิ่งอยู่ ยากไปอีก ปวดหัวไปอีก นี่คือเมียสองสมองแตกครับ เมียสองสมองแตกอีหลีเจ้าอะ ฆ่าเมียฆ่ากิ๊กตายครับ ฆ่ากิ๊กตาย ย้านเจ้าของมีความผิด ยกศพกิ๊กขึ้นรถ ขับรถไปเรื่อย ขับรถไปเรื่อย สิขับรถไปไส บ่มีจุดหมายครับ บ่มีจุดหมาย คิดบ่ออก โซ่บ่เข้า ศพก็เริ่มแข็ง เริ่มห่วย เริ่มกลิ่นออก จะไปมอบตัวอยู่โรงพัก ตัดสินใจบอกเมีย แม่เฒ่าเอ้ย ข้อยพากิ๊กไปมอบตัวแล้วเด้อ ข้อยฆ่าคนตายจั่งซั้นจั่งซี้ เมียตกใจครับ ผัวเว้าสารภาพมีความผิด เมียให้อภัย เมียให้อภัยครับ ก่อนโทรหาเมีย ก่อนจะไปมอบตัวเจ้าของก็ติดคุกติดตาราง บาดนี้ เมียอยู่บ้านผู้เดียวกับลูก นี่แหละครับ เอิ้นว่าเมียสองสมองแตกขนานแท้ ห้ามเอาเป็นตัวอย่าง ต้นงิ้วหนาม ทาน้ำมันทาแล้ว แม่นบ่ ทางหนองบึงน้อย หรือว่าจั่งใด นี่คือพฤติกรรมคำว่าเมียสองสมองแตก ของแท้แน่นอนครับ เถียงบ่ขึ้นพี่น้องเอ้ย จักสิว่าจั่งใด เมียก็ตกใจ แต่ว่าเมียหลีโตนผัว ให้อภัยว่าซั่นว่า ในฐานะเจ้าเว้าความจริงสู่ข่อยฟัง จั่งซี้ก็มีคือกันครับ อ้าว เหตุการณ์นั้นห้ามเอาเป็นตัวอย่าง ขออนุญาตเดินทางต่อ เวลาค่อนข้างจำกัด อันนี้ก็เมาเหล้า หนุ่มขับรถเมาเหล้าซิ่งกระบะแหกโค้งตำกำแพงบ้านของนายก่อมุ่นเอเล่ เจ้าของบ้านโชคดีครับ สวดมนต์แล้วพอดี 2 ทุ่ม 2 ทุ่มออกมาจากห้องพระสวดมนต์แล้วพอดี รถแล่นตำบ้านตึ้ม ย่างออกจากห้องพระมารถแล่นตำบ้านตึ้มบาดเดียวครับ คำสุดท้ายผมบอกว่าผมให้ปลอดภัยเด้อ ไปไสมาไสสมความมุ่งมาดปรารถนา แคล้วคลาดปลอดภัย แค่เว้าจบแค่นั้นรถแล่นตำบ้านตึ้มบาดเดียว โอ้ย บูปลาเข้ามาครับ ทางโค้ง ก็เลยปลอดภัยว่าซั่นว่า หลังจากสวดมนต์เสร็จ เหตุการณ์นี้เกิดอยู่ไสครับ อันตรายคัก บ้านอยู่แถวทางขอกทางโค้งหม่องใดก็อย่าละ อยู่ทางจังหวัดบุรีรัมย์ครับ แคล้วคลาดปลอดภัย เชื่อสมความมุ่งมาดปรารถนา ประมาณนั้น เอามาเว้าสู่พี่น้องฟังครับ ไปทางศรีธาตุ จังหวัดอุดร ตัวนี้อำเภอศรีธาตุ ผู้กำกับศรีธาตุอุดรครับ แม่พาหลานน้อย 11 ปี ถูกตีถูกต่อยมาแจ้งความครับ มาแจ้งความ แต่ว่าร้อยเวรบ่รับแจ้ง บอกว่าร้อยเวรบ่รับแจ้ง ทั้งที่ร้อยเวรบอกว่าลูกบาดเจ็บ ลูกบาดเจ็บพาไปโรงพยาบาลก่อน ไปโรงพยาบาลก่อน ลูกหลานปลอดภัยแล้ว หมอบอกว่ารับรองปลอดภัยแล้ว ค่อยมาแจ้งความก็ได้ครับ นี่ร้อยเวรว่า แต่ว่าแม่ไปเว้า บอกว่า หนูพาลูกไปโรงพัก โรงพักบ่รับแจ้ง โรงพักบอกว่าให้หนูไปโรงพยาบาลก่อน ต้องไปก่อนครับ ต้องไปก่อนเด้ หลานน้อยหัวบวม ปากโปปากเบี้ยว ต้องไปโรงพยาบาลรักษาให้ปลอดภัยซะก่อน ค่อยมาแจ้งความก็บ่สายครับ ค่อยมาแจ้งความก็บ่สาย เอาใบรับรองแพทย์มาพร้อม แฮงดีคัก พี่น้อง นี่ทางผู้กำกับ หลังจากเป็นข่าวผู้กำกับศรีธาตุแนะให้ฟ้าวพาไปหาหมอซะก่อน พาลูกไปหาหมอเรียบร้อย คุณหมอตรวจรักษาปึ๊บปั๊บปึ๊บปั๊บ เอายาให้กินปลอดภัยแล้วค่อยพาลูกมาแจ้งความก็ได้คือกัน ผู้กำกับเพิ่นชี้แจงแถลงไขว่าจังซี่ ทางผู้กำกับศรีธาตุ พ่อแม่เด็กน้อยเพิ่นว่า โอ้ย บ่ได้ ข้อยต้องแจ้งความก่อนค่อยไปหาหมอ เพิ่นว่า ในขณะนั่งแจ้งความอยู่ ใช้เวลาพิมพ์อยู่หั่น พิมพ์คอมพิวเตอร์หลายนาทีเลยครับ แจ้งความ เหตุเกิดอยู่ไส พ่อแม่ชื่อหยัง ผู้ใดตี ตีอยู่ไส เวลาใด อยู่ซอยใด ฮอมใด นี่ เป็นชั่วโมง ห่าเลือดขึ้น หรือว่าเป็นลมเป็นแล้ง คนป่วยเฮ็ดจั่งใด ย้านไปหาหมอบ่ทัน ผู้ตำรวจบอกว่าให้ไปหาหมอซะก่อน ปลอดภัยซะก่อนค่อยมาแจ้งก็ได้คือกันครับ เหตุมันก็เลยเกิด ผู้กำกับชี้แจงแถลงไขเหตุการณ์นี้เกิดทางอำเภอศรีธาตุครับ อุดร บ้านเฮา จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่งพี่น้อง เมืองอุดรคือกันนี่ก็ได้ ค่าน้ำครับ ลาวเป็นร้านซ่อมค่าน้ำ ผมใช้บ่ไหวดอก ว่าซะว่า น้ำประปา ท่อก็บ่รั่ว ท่อก็บ่แตกนะ ค่าน้ำตั้งว่า 40,000 บาท เดือนนี้ค่าน้ำ 40,000 บาท อยู่ทางตำบลหมูหม่น อำเภอเมืองอุดร ผมเป็นเจ้าของร้านซ่อม ผมรับซ่อมรถ จั่งใดก็บ่ฮอด 40,000 คัน 400 ผมสิเชื่ออยู่ แต่ว่านี่ 40,000 ผมบ่จ่ายครับ ท่อก็บ่รั่ว ถ้าตรวจมิเตอร์โลด นั่นเห็นบ่ นี่คือทางหมูหม่นเมืองอุดรนี่ครับ จั่งใดก็น้ำประปาของ อบต. หรือของเทศบาล หรือว่าของภูมิภาคในเขตหมูหม่น อำเภอเมืองอุดร 40,000 บาท แต่เฮาเจ้าข่อยเฮ็ดจั่งใดค่าน้ำ ปาดโธ่ ประปา ทีมงานประปาฟ้าวไปตรวจสอบ นัดเคลียร์หาทางออกซอยกัน ถ้า 40,000 บาท จั่งใดผมก็ ประปาตัดโลด ตัดน้ำออกจากบ้านผมโลด ผมบ่ใช้ดอก ผมสิไปหาแก่น้ำมาใช้เอาดอก ก็สิว่าประมาณนั้น เพราะว่าน้ำประปาพุ่งสูงผิดปกติ หลังจากเจ้าของบ้านเว้ากันครับ กับประปา ประปาฟ้าวไปตรวจสอบ เคลียร์ปัญหากัน หาทางออกซอยกันเป็นข่าว เพราะฉะนั้นพี่น้องเบิ่งนี่เด้อ เบิ่งแหน่ครับ ไปปิดมิเตอร์ ไปปิดมิเตอร์พี่น้อง หรือว่าปิดทุกก๊อก ก๊อกในบ้าน สมมุติว่าบ้านครูอ้วน มีก๊อกน้ำอยู่ห้าก๊อก เอาปิดเบิดทุกก๊อก หลังจากนั้นไปเบิ่งมิเตอร์ครับ มิเตอร์หมุนบ่ ถ้ามิเตอร์หยุด แสดงว่าท่อบ่รั่ว ท่อบ่แตก แต่ปิดก๊อกห้าก๊อกเรียบร้อย ไปเบิ่งมิเตอร์ยังหมุนติ้วๆ แสดงว่าท่อแตก ท่อรั่ว อยู่ใต้ดิน อยู่ใต้บ้าน เฮาเหลียวบ่เห็น เพราะว่าท่อฝัง นี่คือการตรวจสอบว่าท่อรั่วหรือบ่รั่ว นี่โปรดพิจารณา สำรวจตรวจสอบเบิ่งบ้านเจ้าของเนี่ยครับ ถ้าค่าน้ำแพงผิดปกติ เตือนลูกค้าพร้อมเตือนพี่น้องนำครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็ระทึกซ่อมหลังคาเด้อ ฝนตก ฝนตกฟ้าฮ้องหลังคาเปียก ช่างไปซ่อมหลังคา ปีนหลังคาก้อยๆ ขึ้นไป ถืกไฟดูด หัวสังกะเทียมกินตกลงมาพื้นดินครับ คาดว่าสังกะสีถืกสายไฟรั่วแน่นอนหลังจากฝนตก เพราะว่าหลังคาเปียก ช่างซ่อมหลังคาตกลงมาพื้นดินครับ ตกจากหลังคาพี่น้องเป็นตายเท่ากัน ต้องหามส่งโรงพยาบาล ถืกไฟฟ้าดูด เห็นบ่ครับ เหตุการณ์นี้เกิดอยู่ไส ทางจังหวัดลำปาง เกิดเป็นประจำพร้อม อย่าประมาทกับชีวิตและทรัพย์สินเกี่ยวกับฟืนไฟไฟฟ้าครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ การก่อสร้างประติมากรรมรูปสัตว์ต่างๆ อันนี้รูปปูรูปปลาทางภาคใต้ตัวเนี้ย งบประมาณประติมากรรม 100 ล้าน งบหลวงครับ ถืกวิจารณ์ จุดละ 30 ล้าน คุ้มค่าหรือบ่คุ้มค่า บัดนี้โดนไปหลายปี แตกครับ แตกหักพัง จากปลาฉลามกลายเป็นปลาหยัง ปลาแตกปลาหัวเป็นไปทั่วบ้าน โอ้ย สารพัด ก็เลยไทบ้านวิจารณ์สนั่นบอกว่าอย่าสร้าง อย่าสร้าง เปลืองงบประมาณ ไปสร้างให้หยัง ปลาฉลาม ปลานั่นปลานี่ เป็นเอาปูนปั้นเป็นปลาฉลามนะพี่น้อง โดนมา เกิดพังเกิดเพครับ หญ้าปงหุ้ม บ่เหลียวแลบาดนี้ โอ้ย ก็เลยถืกวิพากษ์วิจารณ์อย่างหนัก นี่คือเกี่ยวกับงบประมาณทางราชการก่อสร้าง พังเพบ่มีการซ่อมการแปลงครับ หลุดลงมาผุก่อนลงมาเนี่ย โอ้ย เบิ่งก็บ่ได้บาดนี้ นี่คือปัญหาตามมาครับ นอกจากนั้น อันนี้ก็หมอสุดเยอะ ถ้าครอบครัวใดครับ มีลูกหลานป่วย ผู้หนึ่งป่วยเป็นป่วยจิต เอิ้นว่าโรคป่วยจิต อ้ายครับ อ้ายนอนหลับอยู่ อ้ายบ่ได้ป่วย น้องป่วยจิต ยาเบิด ยาเบิด จับมีดมาแทงอ้ายตายคอหล่อ พี่น้องเอ้ย ย้อนยาเบิด ยาป่วยจิต ยาแก้ป่วยจิต ถ้าขาดยาปั๊บจะจิตวิปลาสวิปริตไปครับ เห็นมีด เห็นอ้าย เห็นคนก็นึกว่าปลา อ้ายนอนหลับๆ อยู่ แม่ก็บ่ฮู้จัก แม่ก็นอนอยู่ในห้องนอนพ่อแม่ครับ อ้ายก็นอนอยู่ห้องน้อง น้องยาเบิด โรคกำเริบ โรค ให้ว่าโรคจิตนี่ครับ กำเริบขึ้น เห็นมีด เห็นอ้าย นึกว่าปูว่าปลา นึกว่าโจรผู้ร้าย บ่ฮู้จัก มาแทงอ้าย นอนหลับอยู่ เรียบร้อยครับ หมอสุดเยอะ ซอยก็บ่ได้ อ้ายต้องตาย ย้อนฝีมือน้อง ย้อนป่วยจิต ยาเบิด ครอบครัวใดมีลักษณะจังซี่ พ่อแม่ ผู้ใหญ่บ้านดูแลครับ อย่าประมาทชีวิตและทรัพย์สินก็แล้วกัน ย้านยาเบิด ย้านป่วยจิต ย้านโรคกำเริบ บอกกันเตือนกันเบิดสู่คนด้วยความเป็นห่วง กับรายการเอิ้นให้ลุกปลุกให้ตื่น นี่คือ ปปช จังหวัดพิจิตร เป็นอุทาหรณ์ จ่อสอบฝายน้ำล้น ของทางราชการครับ ฝายน้ำล้น ปปช จ่อสอบ งบประมาณ 2,560,000 บาท สร้างเสร็จ 2 เดือน มุ่นเอเร่ ฝนตกมาบาดเดียว ซุดไปเบิด ไหลไปกับน้ำ พี่น้องเอ้ย งบ 2 ล้านกว่า ปปช พิจิตรสั่งสอบด่วนครับ อ้าว เป็นข่าวผู้ใดสร้าง บริษัทใดเฮ็ด ผู้ใดเป็นนายก นี่คือปัญหาตามมาครับ อย่าว่าเจ้าของเจ๊งก็แล้วกัน บอกกันเตือนกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่ง เกี่ยวกับโรคภัยไข้เจ็บต่างๆ ให้สังเกตเจ้าของเด้อพี่น้องเอ้ย คุณหมอเพิ่นบอกไว้เจ็ดอย่าง เจ็ดแนว เจ็ดสัญญาณเตือน ที่อาจจะมีปัญหาครับ ตับของพี่น้องกำลังมีปัญหา คุณหมอบอกว่าตับของคุณกำลังมีปัญหา ถ้าเกิดเจ็ดสัญญาณนี้ เจ็ดสัญญาณเตือน อ้าว ผู้ใดมีสัญญาณแบบนี้ ตับอาจจะมีปัญหาครับ หนึ่ง เมื่อย อ่อนเพลียเรื้อรัง แม้จะพักผ่อนแล้วก็บ่ดีขึ้น ยังเมื่อยคือเก่า สอง ตาเหลือง ผิวเหลือง สาม เบื่ออาหาร น้ำหนักลดโดยบ่ทราบสาเหตุ สี่ รู้สึกว่าแน่นหนัก หรือว่าบวมบริเวณท้องครับ หนักแน่นบวมบริเวณท้อง ห้า ปัสสาวะสีเข้ม อุจจาระสีซีด หก ฟกช้ำง่าย เลือดออกหยุดยาก เลือดไหลหยุดยาก เจ็ด คันครับ คันแข้งคันขาเรื้อรังโดยบ่มีผื่น บ่มีผื่นก็ยังคันครับ คันอยู่พอปานนั้น นี่เจ็ดอย่างเจ็ดแนวคุณหมอบอก ถ้าผู้ใดมีอาการแบบนี้ ตับอาจจะมีปัญหาให้ไปพ้อแพทย์ด่วน เอามาเว้าสู่กันฟัง ก็ลองพิจารณาเบิ่ง ผู้ใดเจ็ดอย่างเจ็ดแนวเข้าข้อใดครับ ก็ลองพิจารณาเบิ่ง นี่คือเกี่ยวกับตับ ว่าจั่งซั้น คุณหมอบอกไว้ลูกคือหลา เอามาเว้าสู่กันฟังครับ เตือนลูกคือหลาพร้อม เตือนพี่น้องนำ ทองคำตกลงไป 50 บาท 72,750 บาท ทองอยู่ร้าน ทองอยู่ในคอแม่ตู้ ขายได้ประมาณ 70,312 บาท ราคาหมากปาล์มยัง 5 บาทกว่า ยังสบายๆ ราคายางพารา ยางพารายางก้อนถ้วย 100 เปอร์เซ็นต์ บ้านเฮาทางหนองคายครับ รับซื้อ 74 บาท 40 สตางค์ รายงานกันเข้ามาจากทางตลาดยางพาราจังหวัดหนองคายครับ เกี่ยวกับยางก้อนถ้วย 100 เปอร์เซ็นต์ อย่างเดียว เมื่อวานนี้ 74 บาท 40 ตังค์ การยางแห่งประเทศไทยจังหวัดหนองคายรับซื้อ 74 บาท 89 ตังค์ นี่คือราคายางก้อนถ้วย 100 เปอร์เซ็นต์ โดยวิธีตกลงราคา รายงานกันมาอย่างเดียว พยากรณ์อากาศภาคอีสาน บ้านเฮาว่าจั่งใดครับ มีฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ แล้วก็มีฝนตกหนักบางหม่อง เลย หนองคาย บึงกาฬ สกลนคร นครพนม ชัยภูมิ มุกดาหาร อำนาจเจริญ ศรีสะเกษ เมืองอุบล ไปไสมาไสอย่าขาดน้ำครับ 34 ถึง 36 องศา เช้ามื้อนี้ นี่คือสภาพดินฟ้าอากาศทางบ้านเฮาครับ เพราะฉะนั้นเดินทางไปไสมาไสเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกันครับ ของดีมีน้อย สมุนไพรใกล้โต สมุนไพรใกล้บ้านแก้เมื่อย อย่าลืมน้ำบักพร้าวเด้อพี่น้องเอ้ย เฮ็ดเวียกเฮ็ดการเฮ็ดงานเมื่อยอยู่นำฮั้วนำสวน น้ำบักพร้าวอ่อน น้ำบักพร้าวแก่มีประโยชน์ เอิ้นว่ายาบำรุงกำลัง แก้เมื่อยแก้อ่อนเพลีย ด้วยน้ำบักพร้าว สมุนไพรใกล้โต สมุนไพรใกล้บ้าน หากินง่าย หาบ่ได้ไปหาท่านรองสัง ศรีเชียงใหม่ เจ้าของสวนบักพร้าวสวนใหญ่ก็แล้วกัน เช้ามื้อนี้ สวัสดีครับ หรือบัดนี้แม่นว่าเป็นหยังหยัง อย่าเสียลืมชราอายผู้ลำดอง แม่นส่งเสียงใส่นิ้วมือ